ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อย ป้อหนาน ป้ออุ๊ย แม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียง พระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ประธานตี้ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ และก็รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ สำนักงานอยู่ตี้กรุงเทพมหานคร วันนี้ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง ก็จะได้นำเอาสาระสัปปะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟังสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน และผู้จัดรายก๋านของสถานี ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่าอู้ ก็จะนำเอาสาระจากประสบก๋ารณ์ตั๋วเก่า จากก๋านปฏิบัติตึงวันตึงวันของตั๋วเก่าพ่อง มาเล่าอู้สู่กั๋นฟัง แต่วันนี้เกือบบ่ตันปี้น้องต้านผู้ฟัง เนื่องจากว่าป้อหลวงมีภารกิจหน้อยนึ่ง ปิ๊กมาเกือบบ่ตันเข้ารายก๋าน เข้าตึงนั้นตึงนี้น่ะ กำเดียวก็จะขอเจิญปี้น้องต้านผู้ฟังฟังเทปเก่าไปก่อน กำเดียวก็มาปะกั๋นปี้น้องต้านผู้ฟัง เฮาตึงหนีกั๋นบ่ป๊น ถ้าบ่เข้ารายก๋านก็เอ็นดูอี่ป้ออี่แม่ถ้าฟัง เปิดวิทยุรอฟัง วันนี้บ่ลังมาทำละก้าอี้ลอ กำเดียวฟังเทปเก่าไปก่อนสักกำนึ่ง กำเดียวค่อยมาปะกั๋น วันพระวันศีลเดือนจี๋ปี๋ใหม่วันสำคัญ บ่ว่าจะเป๋นข้างขึ้นข้างแรม ก็จะปฏิบัติต๋นเป๋นพุทธามกะ เป๋นศรัทธาตายกตายิกาตี้ดีหื้อกับลูกกับหลาน จ๊างนำละอ่อนลูกเต้าเหล่าหลาน เข้าวัดเข้าวา ฮักษาศีล ปฏิบัติธรรม หรือว่าฟังเตสน์ เปื้อสิ่งตังหลายตังหลายตี้ทำนี้ จะได้เป๋นแบบหื้อกับละอ่อน เขาจะได้เฮียนฮู้ เป๋นก๋านฝึกปี้น้องต้านผู้ฟัง หื้อละอ่อนตังหลายนั้นมีความฮู้และก็เคยชินกับสิ่งตังหลายตี้เฮาทำ เขาจะได้เป๋นคนดีเหมือนปี้น้องตังหลายตี้ฟังรายก๋านอยู่ขณะนี้ ต้านตังหลายนี้ได้จื้อว่าเป๋นคนดี เป๋นผู้ตี้ฮักษาขนบธรรมเนียมจารีต จากบรรพบุรุษ จากป้อจากแม่ จากปู่ย่าต๋ายาย เป๋นคนตี้ใจ๋บุญ หื้อตานบ่ขาด ทะนุบำรุงพระพุทธศาสนาเปื้อหื้อเจริญรุ่งเรืองสืบไปปายหน้า กำว่าปายหน้านี่ก็คือ สืบไปเถิงลูกเถิงหลานเถิงโหลนเถิงเหลน ปี้น้องต้านผู้ฟังเขาได้ฮู้ได้หัน ว่าสมัยป้อแม่ปู่ย่าต๋ายายเฮา โอ้ เปิ้นแป๋งอันนั้น เปิ้นทำอันนี้ เปิ้นได้ร่วมกั๋นกิ๋นกั๋นตานสร้างศาสนวัตถุ อันเป๋นสิ่งตี้พระสงฆ์องค์เจ้าครูบาอาจ๋ารย์เปิ้นได้อยู่อาศัยเปื้อค้นหาพระธรรมวินัย ค้นหาธรรมะ เอามาบอกมากล่าวหื้อปี้น้องประดับสติปัญญา เนี่ย ด้วยความตี้เฮาเป๋นคนตี้มีใจ๋บุญ ปี้น้องต้านผู้ฟัง ปี้น้องต้านผู้ฟังตังหลาย รวมเถิงปี้น้องจาวเหนือล้านนาเฮา ต่างคนต่างเป๋นคนใจ๋บุญ เป๋นคนดีของลูกของเต้า เป๋นคนดีของป้อของแม่ เป๋นคนดีของวัดของวาของสังคม ของบ้านของเมืองของประเทศชาติ เฮาจึงรอดป๊นจากวิกฤต โรคโควิดมันมาวิด ตัดปี้น้องจาวพุทธตังหลาย มันเว้นหื้อ เพราะเฮาตังหลายเป๋นผู้ตี้ มีต๊าวจตุโลกบาล หรือว่าต๊าวตังสี่เนี่ย มาดูแลฮักษา ดูแลฮักษา เปื้อหื้อปี้น้องต้านผู้ฟังคนดีตังหลาย มีความเป๋นสิริมงคล เป๋นประจ๋ำทุกปี๋ใหม่ ปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกกิจกรรมตี้เฮามีงานประกอบก๋านกุศลทำบุญต่างๆ ก็จะมีก๋านโอกาสถวายเครื่องบรรณาการเถิงต๊าวตังสี่ ตี้เขาว่าขึ้นต๊าวตังสี่ ขึ้นต๊าวตังสี่น่ะ มีคนมาหาป้อหลวงหลายเตื้อแล้ว ป้อหลวงขอไปขึ้นต๊าวตังสี่กำเต๊อะ เฮาว่า เออ เอาคนอื่นมาขึ้นเต๊อะ เฮาขึ้นบ่ได้ ตั๋วเฮาใหญ่ เปิ้นโอกาสขึ้นต๊าวตังสี่ ละคนเฮาเปิ้นฮ้องง่ายๆ ว่าไปขึ้นต๊าวตังสี่กำเต๊อะ ขึ้นแต๊บ่ได้ มันตั๋วเฮาใหญ่เนาะ ด้วยเฮามีต๊าวจตุโลกบาลเนี่ย ปี้น้องต้านผู้ฟัง คุ้มครองฮักษา โรคโควิดก็เลยหวิดไป หมอกควันก็ดีขึ้นละ เพราะช่วงก่อนมันมีฝน ช่วงนี้ฝนมาละ ปี้น้องต้านผู้ฟัง แล้วก็ 2 วันตี้ผ่านมานี่ฮ้อน มันตึงฮ้อนแต๊ฮ้อนว่า ออกบ้านตึงบ่ได้ ปี้น้องต้านผู้ฟัง ก็ยังมาอินดูอี่ป้ออี่แม่ ตี้เปิ้นอยู่บ้านนอก อยู่ต๋ามแพะต๋ามป่า อยู่ต๋ามไฮ่ต๋ามสวน มันบ่มีแอร์เนาะ ถ้าบ่มีห้องแอร์นี่อยู่ตึงบ่ได้ มันฮ้อนเกิน ต้องฮักษาสุขภาพเน่อ ปี้น้องต้านผู้ฟัง เพราะว่าอากาศมันเปลี่ยนแปลง มันเปลี่ยนไปติ๊กๆ อากาศนะ กำเดียวก็ฮ้อน กำเดียวก็หนาว กำเดียวก็อย่างนึ่ง กำเดียวอย่างนึ่ง ฝนก็อย่างเดียวกั๋น กำเดียวก็ตก กำเดียวก็หาย เตื้อก็ตกมาแหมน้อยเดียว หมอกจับๆ ยางๆ เนี่ย หื้อระวังสุขภาพ กิ๋นอาหารสำคัญตี้สุด อาหารสุกๆ ดิบๆ แต่วานี้ได้ฟังข่าว เป๋นว่าไอ้สุราเนี่ย ปี้น้องต้านผู้ฟัง สุราหรือว่าเหล้า เบียร์ก้าหยังตังหลายเหล่าเนี้ย เปิ้นบ่หื้อขายมาเป๋นเวลาเป๋นเดือนป๋ายปู้น มีคนต๋ายจัดหลายว่ะ เอ๊ะ มันน่าจะจัดเป๋นวิตามินกั๋นอย่างใด บ่ได้กิ๋นแล้วต๋ายไปจัดหลายคนอะ ป้อหลวงฟังข่าวตะวานี้นะ มาหันตะวาเนี่ย โอ้ หน้าบุญปี้น้องล้านนาจาวเหนือเฮา ตั้งแต่ต๋อนล่างมาจ๋นเถิงต๋อนบน จ๋นเถิงบ้านเฮา ปี้น้องคนฟังตังหลายเนี่ย หน้าบุญแต๊ๆ ตี้เฮามีต๊าวตังสี่ หรือต๊าวจตุโลกบาล มีพระสยามเทวาธิราช มีเตปาฮัก เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง แล้วก็พระรัตนตรัยเนี่ยมาคุ้มครองฮักษาเฮา บุญปารมีครูบาอาจ๋ารย์เจ้า เถระครูบาอาจ๋ารย์เปิ้นก็มาปกห่มคุ้มครองฮักษาหื้อรอดป๊นจากวิกฤตนี้ แล้วก็จะไปลืมเน่อ ปี้น้องต้านผู้ฟัง เฮาจะต้องถวายเครื่องบรรณาการหื้อต๊าวจตุโลกบาล หรือว่าต๊าวตังสี่เนี่ย เมื่อเดือนเมษาตี้ผ่านมาเปิ้นขอเลื่อน ขอยก ขอย้ายปี๋ใหม่ วันจะขานล่อง วันพญา วันจะขานล่อง วันเน่า วันพญาวัน วันปากปี๋ปากเดือน เปิ้นขอเลื่อนขอย้ายไป ด้วยเหตุผลว่าโรคโควิดมันก่ำลังระบาด มันก่ำลังเข้ามาเต๋มตั๋วมันเลยอะ เออ มันกะจะล้าง จะล้าง ถ้าคนใดติดคนใดเป๋นละ ฮักษายาก ถ้าบ่กำกิ๋น บ่ฟังกำหมอ บ่ปฏิบัติตน บ่ถูก บ่กักกั๋น บ่กักตั๋วเก่า ต๋ายแน่นอนเลยนะ ปี้น้องต้านผู้ฟัง หันในเฟซอะ ห่อหุ้มอย่างดี ใผตึงบ่ใก้ ก่อนจะเข้ายุบเข้าหามนี่ ขนาดอยู่ในพลาสติกห่อจั๊นแล้วจั๊นแถมนะ ฉีดยาก่อนโลด ใส่ถุงมือแล้วใส่ถุงมือแถมเข้าไปยุบ ยุบแล้วก็พ่นยาตวยแถมโลด เนาะ มันร้ายแรงขนาดนั้น อันเนี้ยเปิ้นก็เลยยกย้ายค้ายปี๋ใหม่ไป บางตี้บางแห่งเปิ้นก็ขึ้นเต๊าตังสี่อยู่ เป๋นก๋านถวายเครื่องบรรณาการเถิงเตพ เต๊าจตุโลกบาลอันมีพญาอินทาธิราชเป๋นราชาธิบดี เนาะ ได้ถวายเครื่องบรรณาการเถิงเปิ้น มันเถิงไขว้ เถิงขวบเถิงปี๋ละ เพราะว่าตางเหนือล้านนาเฮาเนี่ยจะนับเอาเดือนเมษาเนี่ยเป๋นเดือนแรกของปี๋ ก๋านเปลี่ยนปี๋นะ บางคนอายุ 61 พอเถิงเดือนเมษา 61 หายไปละ 62 มาแตน อย่างอี้เป๋นต้น เมื่อเปิ้นเลื่อนไป ปี้น้องต้านผู้ฟัง เมื่อใดเถิงคาตี้เปิ้นบอกว่า เออ เฮาสมควรตี้ทำต๋ามประเพณีแล้วเน่อ ขอสมมุติว่าเดือนเนี้ย เอ้า เป๋นเดือนจี๋ปี๋ใหม่ เพราะว่าในช่วงปี๋ใหม่แต๊ๆ เฮาบ่สามารถตี้เยียะได้ เพราะไวรัสโควิดมันระบาดหนัก ก็จะไปลืมถวายเครื่องบรรณาการเถิงต๊าวจตุโลกบาลนะ ตึงสี่องค์ รวมเถิงพญาอินทราธิราช รวมเถิงยมบาล รวมเถิงเตปาฮักษ์ ผีหอผีเฮือน อย่างใผบ่ได้เลี้ยง ผีปู่ย่า มันไปเลี้ยงบ่ได้ไง โรคโควิด ก็ปากั๋นเลี้ยงเนี่ย ก็ยังบ่แน่นะ ปี้น้องต้านผู้ฟัง เฮาจะไปไว้วางใจ๋ว่า โอ้ บ้านเฮา เจียงใหม่เฮามันตึงมีละเนาะ จะไปประมาทบ่ได้ มันเหมือนกับโรคห่ากิ๋นไก่อะ ปี้น้องต้านผู้ฟัง ยังละอ่อนบ่าเดี่ยวเขาบ่ฮู้หรอก ถ้าอย่างเฮาเนี่ย ประมาณ 50-60 ปี๋ผ่านมาเนี่ย ห่านี่มันจะลงกิ๋นไก่ ถ้ามันลงบ้านไหนนี่นะ ปี้น้องต้านผู้ฟัง ไก่จะหมดเป๋นเล้า เป๋นเล้า เปิ้นฮ้องว่าห่ากิ๋นไก่ ห่ากิ๋นไก่ ไก่หมดไว้เป๋นเล้า เป๋นเล้า นะ หลายตี้หลายแห่ง แล้วเปิ้นเอาอะหยังมาแก้ ปี้น้องต้านผู้ฟัง เปิ้นเอาอะหยังมาแก้ บ่หื้อห่ากิ๋นไก่ เปิ้นเอาอะหยังมาแป๊มันเนี่ย เออ เปิ้นเอาข้าวพระเจ้า ปี้น้องต้านผู้ฟัง ฮู้จักข้าวพระเจ้าบ่ ข้าวตี้เปิ้นเอาไปใส่บาตรตี้วัด มันจะมีอยู่ มันจะมีอยู่อันนึ่งตี้เปิ้นเอาไปถวายพระเจ้า เอาไปถวายหน้าพระเจ้า หรือว่าข้าว 49 ก้อนน่ะ ตี้ป้ออาจ๋ารย์เปิ้นโอกาสเวนตานน่ะ อันนั้นน่ะเปิ้นจะลู่กั๋น ปี้น้องต้านผู้ฟัง เปิ้นจะลู่กั๋นขนาดเลย ลู่แล้วเอาไปเยียะหยัง เอาไปตากแห้ง ปี้น้องต้านผู้ฟัง เอาไปตากแห้ง เอาไปผสมกับข้าวเย็นบ้านเฮา ข้าวตี้เฮากิ๋นบ่าเสี้ยง เอามาคั่ว เอาข้าว 49 ก้อน หรือว่าข้าวพระเจ้าเนี่ยมาคั่ว แล้วเอาไปอ่อยต๋ามเล้าเป็ดเล้าไก่ ปี้น้องต้านผู้ฟัง ไก่ก็กิ๋นพ่อง เป็ดก็กิ๋นพ่อง ห่านก็กิ๋น อะหยังก็กิ๋นไปพ่อง มันแป๊ขึด ห่าบ่ลงกิ๋นไก่ ห่ามันเว้นไป ปี้น้องต้านผู้ฟัง คนนี่คนสมัยก่อนนะ ต๋ามความเจื้อของเปิ้น แต่มาสมัยยุคปัจจุบันนี่ เปิ้นจะมีวัคซีนไปแจกไปจ่าย ถ้าไก่ใผเป๋นห่า ไก่ใผเหงา ไปบอกหื้อหมอ หมอจะเอาวัคซีนหื้อมาหยอดปากไก่ หยอดต๋าไก่ไก่อะ สมัยก่อนมันบ่ใจ้มี เปิ้นก็เอาข้าวเย็นวัดเนี่ย เอาข้าวในบาตรพ่อง ข้าวก้นบาตรพ่อง ข้าวในบาตรพระเจ้าปู้นเน่อ บ่ใจ้ข้าวตี้ตุ๊เจ้าเปิ้นบิณฑบาตนะ บ่ใจ้นะ ไปลู่ของตุ๊เจ้าเดี๋ยวเปิ้นบ่ได้กิ๋นข้าว ข้าวตี้เปิ้นเอาไปตานใส่บาตร ลาถวายพระเจ้า ตี้ป้อจ๋ารย์โอกาสเวนตานข้าว 49 ก้อนน่ะ เอาไปตากแห้ง แล้วก็เอามาเปาะมาป๋นมาฮอมกั๋นกับข้าวบ้านเฮา ถ้าเฮาได้มาบ่นักก็เอามาคั่วมาอ่อยต๋ามเล้าเป็ดเล้าไก่ ทำหื้อห่าบ่ลงกิ๋นไก่กิ๋นเป็ด ไอ้ไวรัสโควิดนี่เหมือนกั๋น เหมือนกับห่า ปี้น้องต้านผู้ฟัง ถ้าคนใดคนนึ่งติดเนี่ย ถ้าใผสังเกตฟังข่าวเนี่ย สมมุติว่ามีคนคนนึ่งติดเป๋นโรคโควิดเนี่ย แล้วนั่งรถคันนั้นเนี่ย คนตึงคันน่ะโหละ ปี้น้องต้านผู้ฟัง มีกี่คนกี่คนตี้ได้นั่งรถคันนั้นน่ะ ก็จะต้องถูกกักตั๋วหมด เพราะได้สัมผัส ได้อยู่ใก้ ได้ฮู้ ได้หัน เฮาจะฮ้องได้ว่าโรคนี้มันมากับอากาศก็ว่าได้ ปี้น้องต้านผู้ฟัง มันมาตางอากาศ มันมาตางลมหายใจ๋ ก็มีโอกาสได้เปิดฟังวิทยุ ได้ฟังรายก๋านนึ่ง เปิ้นก็บอกว่าอัน ไอ้ผ้าหน้ากากนี่นะ ตี้เฮาหันเปิ้นปิดกั๋นเนี่ย แล้วถ้าอู้เถิงป้อหลวงแต๊นี่ ป้อหลวงบ่ชอบปิด แล้วตึงบ่ไปไหนเน่อ ตึงบ่ลงเฮือนกำแล้ว เพราะเฮาบ่ชอบปิดหน้ากาก ถ้าปิดแล้วมันอิด เมื่อเฮาบ่ปิดหน้ากาก เฮาตึงบ่ลงห้อง บ่ออกห้องกำแล้ว ออกห้องก็พ่นน้ำยาเจลล้างมือ เข้ามาก็พ่นน้ำยา อยู่ในห้องเขียนหนังสืออย่างเดียว แล้วก็นอกจากห้องก็ไปหาหมอ ก็ด้วยความระมัดระวังนะ เนี่ยมันร้ายแรง ปี้น้องต้านผู้ฟัง ดูประเทศตี้เปิ้นบ่ฟังกั๋นน่ะ อันนี้ประเทศไทยเฮานี่มีความสมัครสมานสามัคคี สมกับวีรบุรุษ คนสมัยก่อนนี่เปิ้นกล่าวขานไว้ ว่าคนไทยเฮานั้น ถ้าบ่มีความสมัครสมาน บ่มีความสามัคคีกลมเกลียวเป๋นนึ่งเดียวกั๋น บ้านเมืองเฮานั้นจะอยู่บ่ได้ มีตั๋วอย่างหื้อหัน คือสมัยแต่ก่อนเนี่ย ปี้น้องต้านผู้ฟังลองไปดูแผนตี้โลก ตึงวันนี้มันกิ่วขนาดแผนตี้โลกของประเทศไทยเฮาเนี่ย กิ่วไป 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 ผ่อเหมือนฮูปขวาน สมัยแต่ก่อนมันกว้าง เพราะหยัง เพราะคนแต่ก่อนเปิ้นบ่สามัคคีกั๋น บ่ฮักกั๋น บ่อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง คนในสมัยยุคนั้น โดยแยกเป๋นเผ่าเป๋นพันธุ์ มีตึงเขมร มีตึงจีน มีตึงฮ่อ มีตึงไตใหญ่ไตลื้อ มีสะป๊ะสะเป๊ด จากต๋ำนานประวัติตี้เปิ้นเล่าขานมาเนี่ย ก็เลยแตกความสมัครสมานสามัคคีกั๋น ก็เลยเสียแผ่นดินไปทีละน้อย ทีละน้อย แล้วมาปัจจุบันเนี่ย คนไทยเฮาทุกคนต่างก็เป๋นคนดีเหมือนกั๋นหมด มีความสมัครสมานสามัคคี ขนาดโรคโควิดมันตั้งท่าเข้ามาประเทศไทย เต็มตี้มาแต๊ๆ ก็ยังสามารถหลุดรอดมาได้จ๋นเถิงวันเนี่ย บ่ใค่มีละ ลดน้อยลงไป แต่ความยากจ๋นเนี่ย ปี้น้องต้านผู้ฟัง มันตึงมี กว่ามันจะแก้ไขได้บ่ใจ้ง่ายๆ กำว่าความยากจ๋น แก้วแหวนเงินคำ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่มีตี้มา ถ้าเฮาบ่มีรายได้ เฮาจ่ายไปตึงวันตึงวัน มันเสี้ยงหรอกนะ สมัยแต่ก่อนนี่เฮาว่า เออ ใค่ได้หยังก็เอาเต๊อะ อยากหยังก็กิ๋น บ่มีก็เดี๋ยวก็เซาะแถม แล้วมายุคปัจจุบันมันไปยากก๋านอย่างสมัยก่อนบ่ใจ้ได้ อย่างคนปี้น้องตางกรุงเทพฯ เนี่ย นึ่งจะต้องเสี้ยงเพิ่มก้าน้ำ สองจะต้องเสี้ยงเพิ่มก้าไฟ อันตี้สามเรื่องบ้านเจ้าเนาะ อันตี้สี่จะกิ๋นทำเนาะ จะเอาตี้ไหนมากิ๋น เพราะบ่ได้ยากก๋าน จะไปขอใผ ปี้น้องต้านผู้ฟัง สมัยตี้ป้อหลวงอยู่แต่ก่อนน่ะ มันเศรษฐกิจยังบ่อย่างอี้น่ะ ถ้าเฮาซื้อผักกาดเหียมัดนึ่ง 5 บาทนี่เนาะ ยังบ่มีใผเจื้อนะ เฮามาอู้ต๋ามเจียงใหม่ แต่ก่อนเฮาอยู่กรุงเทพฯ เฮาซื้อผักกาดมัด 5 บาท ซื้อปลาทูเค็มเหียตั๋ว 5 บาทเหมือนกั๋น แล้วก็เอามาต้มใส่กั๋นนั่น ปี้น้องต้านผู้ฟัง หาล้างผักกาดเด็ด เด็ด เด็ด เหมือนเขาจะเอาจอแก๋งเนี่ย แต่มันมีพริกกะปิเกลือหยังอะ เฮาก็ต้มกับปลาทูเค็มมัน มีพริกขี้หนูก็เด็ด เด็ดพริกขี้หนูเข้าใส่ เหลือมาอั้นก็โขกๆ พริกขี้หนูกับหอมกระเทียมนี่ กิ๋นกับผักกาดต้มปลาทูเค็ม ซื้อข้าวเหีย 10 บาท กิ๋นได้วันค่ำโลด ปี้น้องต้านฟัง ในสมัยก่อน เมื่อปี๋ 40 42 43 44 45 แล้วถ้าเฮามีเงินสักบาทเนี่ย เฮาจะไปขอหยังใผตึงบ่ได้ เพราะเฮาบ่ฮู้จักใผ ตึงเปิ้นตึงเฮาอะ ปี้น้องต้านผู้ฟัง จะไปเปิ้งใผได้ ฮั้วติดกั๋นยังบ่ฮู้จักกั๋น และมันมีอยู่อย่างนึ่ง คนตางภาคกลางภาคปู๊นเนี่ย เปิ้นบ่เก็บกิ๋นผักต๋ามไฮ่ต๋ามสวนอย่างเฮา ป้อหลวงไปหันบอนน่ะ โอ้ เอาบอนปาดบอนแล้วเอามาผึ่งตากหม่องหื้อมันยาวแห้ง ยาวมาหื้อพอดีเนี่ย แล้วก็เอามาแก๋งบอน ปี้น้องต้านผู้ฟัง เขามาหันใส่ เอ้า ขอจิม เออ จิม ก็นั่นย่ำ เริ่มมีคนแก๋งบอน ตั้งแต่ปี๋ 2540 มาละ ผักแคบผักหยังเนี่ย มันบ่ใจ้งามอย่างตางบ้านเฮา ผักแคบตางใต้ ตางกรุงเทพฯ ใก้ทะเลซ้ำฮ้าย ใบงอก็งอกกะแงก แต่ว่ามันมีผักแคบสองอย่าง มีผักแคบปู๊ ผักแคบแม่ ตี้มันงามเหลือเปิ้นคือผักบุ้งต๋ามหนองต๋ามหยังเนี่ย แล้วถ้าไปอยู่อย่างนั้นแล้วกิ๋นอย่างนั้นตึงวันมันอยู่บ่ได้ เนี่ย ปี้น้องล้านนาเมืองเหนือตั้งแต่ต๋อนล่างเถิงต๋อนบนเฮาเนี่ยเป๋นผู้ตี้มีบุญ สาธุในบุญนั้นพร้อมเพรียงกั๋น บ่เดือดร้อนเหมือนเปิ้น ตางภาคอื่นๆ ต๋ามข่าวตี้เฮาหัน บางพ่องนี่ โอ้ ป้อมมีกิ๋น แม้แต่ตี้อยู่อาศัยก็อยู่บ่ได้ เพราะว่ามีสตางค์หื้อเปิ้น จะกิ๋นก็ยังบ่มีนะ ฆ่าตั๋วต๋ายไปเนี่ย หยังไปสะปะสะเปด ก็มีปัญหาทุกด้านเลย ลองดูข่าวผ่อเต๊อะ ปี้น้องจาวเหนือเฮายังบ่อย่างอั้น เพราะเฮามีพระพุทธศาสนา เฮาเป๋นจาวพุทธ เฮามีพระพุทธ พระธรรม พระสงฆ์ มีป้อแม่ มีบรรพบุรุษครูบาอาจ๋ารย์ มีผีปู่ย่าอาฮัก มีผีหอผีเฮือน มีเตปาฮักตวยคุ้มครองฮักษา ก็หื้อทุกคนมีสุขภาพสมบูรณ์แข็งแรง และระวังเรื่องอาหารอย่างเดียว เพราะอากาศมันฮ้อน ฮ้อนขนาด ปี้น้องต้านผู้ฟัง อย่าเพลินถือว่าเงินนั้นเป๋นใหญ่ จิตใจ๋เหนือสิ่งใดล้ำค่า ความสุขความตุ๊กข์อยู่ตี้ใจ๋คนเฮาทุกคน ว่ายวนเพราะผลของกรรม คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะไปเพลิน จะไปถือว่าแน่ เพราะว่าเฮามีสตางค์นะ คนตี้มีสตางค์กับบ่มีสตางค์ ตึงวันนี้ค่ามันเต้าเดียวกั๋นนะ ปี้น้องต้านผู้ฟัง 4 ทุ่มก็ลองบ่เข้าบ้านก่ะ เตียวต๋ามถนนวังๆ โดนยับ เปิ้นห้ามอันนั้นห้ามอันนี้ ก็จ๋ำเป๋นต้องปฏิบัติต๋ามกั๋นหมด เวลาต๋ายเป๋นโรคร้ายเข้ามา ใผก็บ่ใก้อย่างเดียวกั๋น เพราะฉะนั้นสิทธิของคนเฮานี่มันจะเต้ากั๋นนะ ปี้น้องต้านผู้ฟัง ตี้เฮาวัดกั๋นบ่ได้ ตี้มันเป๋นสิ่งตี้ล้ำค่าตี้สุดของคนเฮาคือจิตใจ๋ จิตใจ๋เฮาจะงาม จิตใจ๋เฮาจะดำ จิตใจ๋เฮาจะสูงส่ง หรืออย่างใดอย่างใดเนี่ย มันมองกั๋นออก ปี้น้องต้านผู้ฟัง ผ่อกั๋นออก จะมีความสุข หรือว่าจะมีความตุ๊กข์ มันอยู่ตี้ใจ๋นะ ถ้าเฮาปอใจ๋ในสิ่งตี้เฮามี ยินดีในสิ่งตี้เฮามีอยู่ตึงวันตึงวันเนี่ย เฮาก็มีความสุขได้ ปี้น้องต้านผู้ฟัง บ่ต้องรวยอะ ขอหื้อเฮาได้อยู่อย่างเปิ้น ได้กิ๋นอย่างเปิ้น ถ้าเฮาชอบเยียะก๋านทำงาน เป๋นต้นว่าเฮามีอาชีพใดอาชีพนึ่ง เฮาได้เยียะต๋ามใจ๋เฮา ของอย่างอี้มันต้องเยียะต๋ามใจ๋ตี้เฮาชอบก่อนนะ ปี้น้องต้านผู้ฟัง ฝืนใจ๋ตั๋วเก่าบ่ใจ้ได้ สิ่งตังหลายตี้กล่าวมานี้เปิ้นฮ้องว่าเป๋นผลของกรรม ผลของกรรมของใผของมัน เฮาบ่สามารถตี้จะฮู้ได้ว่าเมื่อในอดีตชาตินั้นเฮาเป๋นอะหยัง เฮาได้ทำอะหยังไว้ เฮาจะยากดีมีจ๋น เฮาบ่สามารถตี้ยังฮู้ได้ แต่พิจารณาเถิงได้ ปี้น้องต้านผู้ฟัง เถิงได้อย่างใด เอ้า โอ้ กูเกิดมาจาตินี้ อันนั้นกูก็มี อันนี้กูก็มี ตี้หมอนั่นยังมี หมอนั่นยังได้ หมอนั่นถูกหวยรางวัลตี้นึ่ง หมอนั่นถูกหวยรางวัลตี้สองเนี่ย ทุกเดือนสักวันเนี่ยดังละ จะต้องมีคนถูกหวย ประกาศข่าวกั๋นสนั่นละ เนี่ย มันจะได้ว่าถูก กูซื้อแต๊ซื้อว่ายังบ่ถูก มันเป๋นบุญใผบุญมันตี้สั่งสมไว้ เมื่อในอดีตชาติ บางคนเกิดมาบ่ต้องยากก๋านทำงานหยังสักอย่าง เปิ้นก็รวยละ รวยตั้งแต่เป๋นละอ่อนละ เปิ้นฮ้องคุณชาย คุณหนู คุณหญิง เนี่ย ตั้งแต่เป๋นละอ่อนละ เพราะว่าป้อแม่ร่ำรวย เขาก็ได้มาเกิดในตระกูลตี้คนร่ำคนรวย ร่ำรวยตั้งแต่เป๋นละอ่อน บ่ต้องได้ฮิได้หา อันนี้เป๋นนาบุญ เป๋นผลของกรรมจากก๋านกระทำในอดีตชาติ หื้อเฮาปอใจ๋ในสิ่งตี้เฮามี ปี้น้องต้านผู้ฟัง ยินดีในสิ่งตี้เฮามีอยู่เนี่ย ตุ๊กข์ บ่ได้กิ๋น บ่ได้มีใผมาต๋ามไฟส่องต๊อง เปิ้นได้นุ่งเสื้อนุ่งผ้า เฮาก็ได้นุ่งกับเปิ้น เปิ้นมีก๋านมีงานตี้ไหนก็ได้ใส่เสื้อใหม่ไปกับเปิ้นเนี่ย ก็ปอละ กิ๋นอะหยังบ่กิ๋นหยัง เฮากิ๋นเปื้อเฮาอยู่โลด เปื้อหื้อมีจีวิตอยู่ไปแหมวันเนี่ย ปี้น้องต้านผู้ฟัง จะไปซีเรียสมันหยัง อันนี้ก็ขอนำมาฝากเน่อ ในช่วงโควิดระบาดหนักเนี่ย บ่ต้องเดือดร้อนตกใจ๋หยัง เพราะเฮาเป๋นจาวพุทธ เฮามีความสมถะ เอาจิตใจ๋ตั้งมั่นอยู่ในศีลธรรม ธรรมะอันเป๋นกำสั่งสอนองค์พระสัมมาสัมพุทธเจ้านั้นเป๋นเครื่องประดับสติปัญญา ตี้เฮาไปฟังเตสน์ ไปฟังธรรม ไปวัดครูบาอาจ๋ารย์เปิ้นสัมโมทนียคาถา เปิ้นอู้เปิ้นกล่าวหื้อฟัง เฮาจะเจื้อบ่เจื้ออยู่ในเฮาโลด ปี้น้องต้านผู้ฟัง เฮาก็หยิบยกเอาส่วนใดส่วนนึ่งตี้มันคล้ายคลึงกับก๋านประกอบสัมมาอาชีพของเฮามาปฏิบัติ แล้วมันจะมีผลขึ้นมา ถ้าอู้เถิงความทั่วไปนี่ อย่างป้อหลวงนี่บ่ใจ้เจื้อนะ สิ่งตังหลายเหล่านี้ สมัยก่อนนี่บ่เจื้อกำแล้ว บ่ล่ำฟังใผ แต่เฮามาเจื้อต๋อนตี้เปิ้นบอกว่าทำไปเต๊อะ สั่งสมไป ทำไปเรื่อยๆ เปิ้นมีก๋านมีงานตี้ไหน เฮามีสตางค์ก็เอาแฮงไปฮอม หื้อมีจิตใจ๋งาม จิตใจ๋ดี เผื่อแผ่ มีเมตต๋า นะ อยู่อย่างใดอย่างอั้น นะ ครูบาอาจ๋ารย์เปิ้นสอนอย่างอี้ลอ ทำไปเต๊อะความดี นะ แล้วสิ่งดีๆ ตังหลายเหล่านั้นน่ะ มันจะมาตอบมาแตนเฮาวันหน้า ปี้น้องต้านฟัง เรื่องนี้มันมีแต๊ จากเป๋นละอ่อนมาจ๋นเถิงปัจจุบันอายุ 60 ป๋ายเนี่ย เฮาเถิงฮู้ว่าบางทีเฮาตุ๊กข์ เฮายาก เฮาบ่มีกิ๋น มันก็มีมา บางทีเฮาก็มีความปอดีเหมือนกั๋นนะ มีความจ๋ำเป๋นใค่ได้อันนั้นใค่ได้อันนี้ มันก็ได้มา อย่างนี้เป๋นต้น เพราะว่าบุญตี้เฮาสั่งสมไว้ อันเนี้ยเอามาฝากอู้ฟังปี้น้องต้านผู้ฟัง คนเฮาทุกคนมีความดีงามบ่ใจ้ตึงหมด จะต้องมีข้อบกพร่องเป๋นธรรมดา เฮาทุกคนจะต้องยอมฮับ ปี้น้องต้านผู้ฟัง ยอมฮับ คือความจริงอะ ยอมฮับความจริง และก็มองหาทุกคนตึงสองแง่ มองตึงแง่ดี มองตึงแง่บ่ดี บ่ใจ้ไปเหมาเอาเปิ้นบ่ดีหื้อหมด อันใดอันใดก็ว่าเปิ้นบ่ดีหื้อหมด เออ ท ถ้าเฮามีอคติอย่างนั้นน่ะ ปี้น้องต้านผู้ฟัง บ่ว่าจะประกอบกิจก๋านหยังก็บ่มีความสำเร็จ บ่มีความสำเร็จ มันเป๋นธรรมดาของคน มันต้องมีตึงดี มีตึงบ่ดี อยู่คะกั๋น ในสังคมชุมชนไหนมันตึงมีอย่างอี้หมด และประก๋านสำคัญคือคนเฮาทุกคนต้องฮู้จักบังคับตนเอง เฮาจะต้องฮู้จักบังคับตนเอง ปี้น้องต้านผู้ฟัง ถ้าใผป่อยตั๋ว ป่อยตนเอง ไปต๋ามบุญต๋ามกรรม เออ จะได้ต๋ายจ้าง แต่บ่ เฮ้ย ไม่อันหยังจะเกิดตึงเกิดอี้นะ ป่อยมันไปเลย ใค่เยียะหยังก็เยียะ ใค่ไปไหนก็ไป ใผว่าหยังก็บ่ฟังอี้นะ เปิ้นฮ้องว่าป่อยตั๋วป่อยใจ๋ไปต๋ามบุญต๋ามกรรม ครูบาอาจ๋ารย์ต้านกล่าวว่า คนผู้นั้นจักหาความเจริญบ่ได้ บางอย่างเฮาอาจจะทำคนเดียวได้ ปี้น้องต้านผู้ฟัง แต่บางอย่างเฮาบ่สามารถตี้ทำคนเดียวได้ อันนี้ครูบาอาจ๋ารย์เปิ้นเอาหลักความจริงมาอู้นะ อันอย่างหลายๆ อย่างเนี่ยเฮาอาจทำคนเดียวได้สำเร็จ แต่หลายๆ อย่างเฮาบ่สามารถตี้ทำอันอย่างคนเดียวได้ มีจีวิตตี้ขาดคุณธรรม ผู้ใดมีจีวิตอยู่ตึงวันตึงวัน แต่จิตใจ๋บ่เป๋นศีลบ่เป๋นธรรม บ่มีคุณธรรมอยู่ในจิตในใจ๋ ในจีวิตของคนคนนั้นย่อมขาดความสุข เพราะว่าความสุขนั้นมันจะอยู่คู่กับความตุ๊กข์ เหมือนกับว่าอยู่ในโลกเนี้ยขาดอะหยังอย่างใดอย่างนึ่งอะ ปี้น้องต้านผู้ฟัง อุปมาเหมือนว่าคนเฮาตึงวันเนี่ย เปรียบเหมือนโลก โลกกับตะวันหรือพระอาทิตย์พระจันทร์มันจะเป๋นของคู่กั๋น จะต้องเป๋นของคู่กั๋น จะต้องมีเมื่อคืน จะต้องมีเมื่อวัน ถ้าโลกขาดดวงตะวันหรือพระอาทิตย์มันก็มืด วันค่ำคืนฮุ่งอะ เออ คนเฮาก็อย่างเดียวกั๋น มันก็จะต้องมีความสุขความตุ๊กข์ มีความกึ๊ดสร้างสรรค์และบ่สร้างสรรค์ ถ้าบ่มีสักอย่างนี่ เปิ้นฮ้องว่าเป๋นคนตี้ไร้ทิศทาง ก็คือคนบ้า คนบ้า มันต้องบ่กึ๊ดหยังละ คนบ้านี่บ่กึ๊ดหยังแล้ว แค่หลับไหนมันก็นอนหั้นน่ะ ลองสังเกตผ่อเต๊อะ คนบ้า บางทีก็นอนเฮี้ยต๋ามศาลาหน้าวัด ศาลาหน้าพระเฮียว ศาลาสามแยก สี่แยก ข้างถนนหนตาง ตี้ไหนตี้มันฮ่ม ถ้ามาคลำมันก็นอนอะ เปิ้นฮ้องว่าคนตี้ไร้ความกึ๊ด ไร้ทิศทาง เพราะฉะนั้นชีวิตของคนเฮาจะต้องปะกับความตุ๊กข์ความสุข มันจะแตกต่างกั๋น ก็คนละน้อย ปี้น้องต้านผู้ฟัง อย่างเปิ้นคนรวยนี่เปิ้นก็ตุ๊กข์เหมือนกั๋น มีสตางค์ มีสตางค์นักหนาปาป้านแต๊ ใค่ไปไหนก็ไป รถอะหยังก็มีบ้านหั้นหมด แต่เป๋นตุ๊กข์ตางใจ๋ อย่างเฮานี่เฮามีหยังเฮาก็สบายใจ๋ กิ๋นได้ก็นอนหลับ เฮาบ่ต้องกึ๊ดหยังละ เฮาบ่ต้องกึ๊ดหยัง กรรมเกิดจากก๋านกระทำ มีตึงกรรมดีและกรรมบ่ดี กำว่าจิตวิญญาณคือสิ่งตี้อยู่ในร่างกายของคนเฮา ตี้เฮาอู้ได้ กึ๊ดได้ ทำได้เนี่ย ปี้น้องต้านผู้ฟัง ไปไหนไปไหนก็เอิ้นใส่กั๋นเนี่ย ก๋ายไปก๋ายมา กิ๋นข้าวละกา สบายดีก่อ เนี่ย ยิ่งบ่าเดี่ยวบ่ต้องได้เตียวหากั๋นละ อยู่หัวคันไดกดโทรศัพท์ไลน์ผ่อหากั๋นละ เพราะว่าหยัง เพราะว่าทุกคนนั้นมีจิตวิญญาณ จิตวิญญาณนี้อยู่ในร่างกายของเฮาเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์โบราณนักปราชญ์ราชบัณฑิตเปิ้นก็เลยบอกว่าจิตวิญญาณคือสิ่งตี้สิงอยู่ในร่างกายของคนนะ ในขณะตี้เฮายังมีจีวิตอยู่ ถ้าหากว่าเมื่อใดวันไหนตี้คนเฮานั้นเสียจีวิตลง จิตวิญญาณเถิงจะออกจากร่างเล่ร่อนไปหาตี้เกิดใหม่ ปี้น้องต้านผู้ฟัง ตี้เฮาเป๋นคนได้เถิงวันเนี่ย บางคนก็งาม บางคนก็บ่งาม บางคนก็เป๋นง่อย บางคนก็พิก๋านเนี่ย บางคนก็เป๋นขี้เหล้า บางคนก็เป๋นขี้ยา บางคนก็ โอ้ หน้าต๋าดีแต๊ดีว่า ล้วนแล้วแต่เป๋นจิตวิญญาณตี้มาอาศัยในร่างก๋ายนั้นๆ ถ้าต๋ายไปก็ร่างก๋ายนั้นก็เป๋นซากศพ เหมือนเฮาทุกคนเนี่ย ถ้าต๋ายไปจิตวิญญาณเฮาก็ต้องออกจากร่างเฮา ทิ้งร่างของเฮาเนี่ยก๋ายเป๋นซากศพ บ่มีใผใค่ได้ ในตี้สุดเขาก็เอาไปเผา ก๋ายเป๋นขี้เถ้า ก๋ายเป๋นดิน ก๋ายเป๋นปุ๋ย คืนสู่ธรรมชาติ เนี่ย ตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เฮาอยู่กับจิตวิญญาณ เฮามีจิตวิญญาณ อู้ได้ กึ๊ดได้ ไปไหนก็ได้ ขยี้หยังก็ได้ โดยมีร่าง แล้วก็จิตวิญญาณเฮาเนี่ยเป๋นผู้กำหนด โดยใจ๋เป๋นคนกึ๊ดค้นมาว่าต้องอั้นต้องอี้ ต้องทำนั่นทำนี่ มะแลงนี่กูกิ๋นหยังเนี่ย กะเดี่ยวกูจะไปไหน ถ้าจิตวิญญาณถอดออกจากร่าง เป๋นคราบเน่าเหมือนกั๋นหมด ปี้น้องต้านผู้ฟัง ก๋ายเป๋นขี้เถ้าเหมือนกั๋นหมด มันจะจ๊าจะโวยนั่นน่ะ มันจะก๋ายเป๋นขี้ดิน เป๋นปุ๋ยน่ะ จะจ๊าจะโวยเต้าอั้น ถ้าเปิ้นเอาไปเผามันก็โวย ถ้าเปิ้นเอาไปฝังมันก็จ๊า มันนานเน่านานสลายโลก มีคนคนนึ่งโทรมาถามเหมือนกั๋น แต่ก่อนก็ถามเตื้อง เปิ้นว่าคนเฮาละต๋าย ต๋ายแล้วไปไหนวะ โอ้ ต๋ายแล้วก็ไปวัดอะนะแม่เนาะ โอ้ มันอย่างนั้น โอ้ ก็บ้านมันแคบ บ่ไปวัดเอาไปไหน ลุกจากวัดก็ไปป่าเห้วเนาะ เอ๊ะ คนเฮานี่มันเข้าใจ๋ผิด ปี้น้องต้านผู้ฟัง หลายๆ วัด ป้อหลวงได้มีโอกาสได้ปบปะเถระครูบาอาจ๋ารย์องค์นึ่ง น่าจะบ่ใจ้บ้านเฮา ตางต่างจังหวัด จ๋ำบ่ได้ ได้นั่งอู้นั่งจ๋ากั๋นเนี่ย เปิ้นบอกว่าเฮาพัฒนาทุกอย่าง รวมไปเถิงอันสุดท้ายตี้สำคัญตี้สุด ตี้คนเฮาจะต้องไปก็คือศาลาศพ ศาลาบำเพ็ญบุญ เปิ้นแป๋งไว้จัดดีจัดกว้างอะ มีห้องครัวถ้วยโถชามเมียนหมด โต๊ะเก้าอี้ บ่ต้องได้เดือดร้อน แต่คนเฮาอะแปลก ปี้น้องต้านผู้ฟัง ถือทิฐิ บ่ใค่เอาไปไว้วัด ทั้งๆ ตี้เอาไปไว้วัดมันสบายจะต๋าย บ่ต้องได้ไปเซาะรถไปฮับตุ๊เจ้า บ่ต้องได้ขนเก้าอี้ บ่ต้องได้ขนครัว ไปกวาดไปเผี้ยว ห้องน้ำหยังเปิ้นก็มีหั้นพร้อมหมดแล้ว คนเฮามันกึ๊ดผิด เนี่ย เปิ้นมาอู้ฟังว่า เอ๊ะ ป้อหลวง คนเฮาเนี่ยกึ๊ดบ่เหมือนกั๋นเนาะ เออ น่าจะเป๋นอย่างนั้นนะอาจ๋ารย์ตา เออ คนเฮาเนี่ยมันห้ามใผบ่ได้ อย่างเฮาอู้เถิงคนต๋ายเนี่ย ปี้น้องต้านผู้ฟัง สมัยแต่ก่อนเนี่ย ถ้าไปต๋ายโหง ต๋ายก๋างถนนหนตางเนี่ย ครูบาอาจ๋ารย์เปิ้นบ่หื้อเข้าบ้านหรอก แล้วคนบ่าเดี่ยวเฮาลองไปบอกหาว่าลูกมันเนี่ย ลูกเฮาอะ ผัวเฮาอะ เมียเฮาอะ เนี่ย หาว่าไปเกี่ยวหยังกับใผมันละ เขาบ่ฮู้จักกึ๊ด กำว่ากึ๊ดอุบาทว์เนี่ย มันบ่ได้เกิดขึ้นกับใผ เกิดขึ้นกับตั๋วของต้านเอง เกิดขึ้นกับครอบครัว เกิดขึ้นกับวงศาคณาญาติของต้านเอง สิ่งตังหลายเหล่านี้เฮาบ่เจื้อบ่ได้ ปี้น้องต้านผู้ฟัง กึ๊ดอุบาทว์ ถ้าใผโดนเข้าแล้ว มันแก้บ่ได้ เหมือนกับโควิดเนี่ย กึ๊ดเต๊อะ กึ๊ดหาวิธีแก้ มันแก้ตึงบ่ได้ อั้นใผไปว่ากึ๊ด กึ๊ดกับอุบาทว์เนี่ยเหมือนกั๋นเลย ปี้น้องต้านผู้ฟัง ถ้าใผเจอนะแก้บ่ได้ แก้ตึงบ่ได้ สำนึกก็บ่ได้ มันคืนบ่ได้ ต๋ายอย่างเดียว รอวันต๋ายอย่างเดียว อันนี้ก็เป๋นเรื่องกรรม กรรมดี และก็กรรมบ่ดี และก็จิตวิญญาณ เรื่องของคนกับผี เรื่องของคนกับผี มันจึงหนีกั๋นบ่ป๊น มันหนีกั๋นบ่ป๊น อู้มาเถิงตรงนี้ ก็จะขอแจ้งว่าปี้น้องต้านผู้ฟังตี้ฟังรายก๋านของป้อหลวงสว่างธาตุอินจันทร์ ตางสถานีวิทยุล้านนาเจียงใหม่ หรือ CM77 พอเถิงชั่วโมงนึ่ง เปิ้นจะมีข่าวต้นชั่วโมงของเปิ้น มันก็จะหยุดไปประมาณสัก 10 นาทีเน่อ ปี้น้องต้านผู้ฟัง พอข่าวต้นชั่วโมงจบก็ปิ๊กมาทำไม มีหลายคนท้วงถามมา โอ้ มันจะว่าหายไปเหีย มันจะว่าตัดไปเป๋นนั่นอันนี้ แต่เฮาไหลไปตางอื่น เปื้อเฮาปิ๊กมาไปจบแล้วเนี่ย คือมันมีข่าวต้นชั่วโมง ขณะนี้เฮาปี้น้องต้านผู้ฟังตังหลายก็ก่ำลังฮับฟังรายก๋านสาระสปะ หรือว่าสาระธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินเป๋นแม่ข่าย ปี้น้องต้านผู้ฟัง และก็ออนไลน์ไปทั่วโลก ปี้น้องตี้ประเทศอังกฤษ ปี้น้องอเมริกา ปี้น้องตี้ไหนตี้ไหนในต่างประเทศก็สามารถชมได้ ปี้น้องตี้อยู่กรุงเทพมหานคร ตี้อยู่ระยอง ตี้อยู่ชลบุรี ตี้อยู่สุพรรณบุรี แถวปุ้น ปี้น้องต้านผู้ฟัง แถวภาคใต้ปะ หาดใหญ่ สงขลา ปัตตานี เขาก็ดู มันไปฟังกั๋นฮู้เรื่องจาใดน่ะ อันนั้นเปิ้นเป๋นอิสลามบ่ใจ้กา อี้เหรอ ก็คนละปูนเนี่ย ปี้น้องต้านฟัง ไปได้ลูกได้เมียอยู่ปู๊นน่ะ นักขนาด บ่น่าเจื้อว่าปี้น้องละปูนจะไปอยู่ภาคใต้ นักขนาดเลย ปี้น้องต้านผู้ฟัง เปิ้นก็ติดต๋ามมาฟังรายก๋านจากสถานีออนไลน์ของวัดฝายหิน ปี้น้องพะเยา ปี้น้องเจียงคำ ปี้น้องจังหวัดน่าน ปี้น้องจังหวัดอะหยังอะ จังหวัดอะหยังตี้อยู่ตางเถินเนี่ย ก็ติดต๋ามฮับฟังรายก๋านนี้ ตางเฟซตางไลน์ แจ้งข่าวมา ก็ขออนุโมทนาขอบคุณตี้หื้อก๋ำลังใจ๋ขะโยม ขะโยมเก่า ซึ่งเป๋นจาวบ้าน จาวบ้านมาจัดรายก๋าน นอกจากปี้น้องต้านผู้ฟังจะฟังรายก๋านตางโทรศัพท์ ตางเฟซ ตางไลน์ ของสถานีวิทยุของวัดฝายหิน 104.50 เมกะเฮิรตซ์ สถานีวิทยุพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมแล้ว ท่านสามารถติดต๋ามฮับฟังรายก๋านทางสถานีวิทยุล้านนาเจียงใหม่ หรือว่า CM77 โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีล้านนาเจียงใหม่ ได้หื้อก๋านอนุเคราะห์นำเอาเสียงรายก๋านนี้ไปออกสถานีล้านนาเจียงใหม่แถมสถานีนึ่ง แล้วก็ได้ฮับเมตต๋าจากหลวงป้อเจ้าอาวาส เจ้าคณะต๋ำบลสุเทพ เขต 1 วัดหลวงป่าแดง สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต ต้านก็ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านของป้อหลวงสว่างธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็เป๋นประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนประจ๋ำจังหวัดเจียงใหม่ ได้พร้อมกั๋นตึงสามสถานี ได้พร้อมกั๋นตึงสามสถานี ทุกวันเสาร์ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง แล้ววันติ๊ดบ่ายโมงเถิงบ่าย 3 โมง ถ้าบ่มีความจ๋ำเป๋น บ่มีภารกิจอะหยังตี้ต้องไปโฮงยุกโฮงยา ภารกิจต๋อนนี้บ่ค่อยมีหยังละ ปี้น้องต้านผู้ฟัง ไปหาหมออย่างเดียว แหมดีก็ไปเถียงเถิงหมอ วันนี้เป๋นใดพ่อง อาจจะว่า เออ วันนี้ดีก่ะ แต่วานน่ะเจ็บหัวขนาด เอ้า เมื่อวานทำไมไม่มา หายแล้วมาหาหมอ เอาว่า เออ ตี้มาวันนี้กั๋วปิ๊กมัน กั๋วมันปิ๊กคืนมา เนาะ จ้างผิดกั๋นเถิงหมอ ก็สมัยป้อสมัยแม่เฮาเนี่ย เปิ้นหื้อกิ๋นข้าวนึ่งเนี่ย บ่าแข็งแฮงตั้ง บกสวน บกไฮ่ ไถนาได้เป๋นปั้นเป๋นปั้นเนี่ย บ่าเดี่ยวนี้บ่หื้อกิ๋นข้าวนึ่ง สมัยก่อนเปิ้นว่ากิ๋นข้าวนึ่งกิ๋นนักๆ เนี่ย ปั้นใหญ่ๆ กิ๋นหื้ออิ่มๆ บ่าแข็งแฮงตั้ง ตะกี้อู้เถิงเรื่องของคนกับผี เรื่องของคนกับผีจึงหนีกั๋นบ่ป๊น เพราะว่าสักวันใดวันนึ่ง คนก็จะก๋ายเป๋นผี เพราะฉะนั้นบ่ถ้ากั๋วผี มีอยู่คนนึ่งลอตี้ฮู้จักกั๋นนี่นะ กั๋วผีว่ะ อยู่คนเดียวบ่ได้ เออ ไปห้องน้ำก็หื้อคนไปยืนเฝ้าประตู๋ห้องน้ำ กั๋วผี เออ ถ้าฟังรายก๋านนี้อยู่ก็ ว่าฟังป้อหลวงเน่อ บ่ถ้ากั๋ว เพราะว่าหำน้อยเฮาก็จะก๋ายเป๋นผีนะ เออ ถ้าใผผู้ใดยังมีจีวิตอยู่เป๋นคน หื้อทำบุญนักๆ ได้ทำบุญนักๆ เน่อ แม้นว่าจักต๋ายไปเป๋นผี เพราะว่าทุกคนก็จะต้องต๋ายเป๋นผีลอ แต่บ่เหมือน ก็จะได้เกิดมาเป๋นคน ถ้าเฮาทำบุญไว้นักๆ สั่งสมบุญไว้นักๆ ปี้น้องต้านผู้ฟัง อันนี้ครูบาอาจ๋ารย์เปิ้นอู้หื้อฟังนะ แล้วบางผู้บางต้านจะมาย้อนถาม ป้อหลวงบ่เกยต๋ายก้า ถามว่าต๋ายมันม่วนก่อ ก็ถ้าจะม่วนอยู่ เพราะถ้ามันบ่ม่วน หมู่ตี้ต๋ายไปเขาก็ต้องปิ๊กมาก่ะ นี่บ่หันใผปิ๊กมาสักคน ต๋ายแล้วลวดหายแซบหมด ก๋านเวียนว่ายต๋ายเกิด เปิ้นเรียกว่าวัฏสงสารนะ วัฏสงสาร ถ้าเฮาสั่งสมบุญไว้นักๆ มีจิตใจ๋งาม เป๋นคนบ่วอก อู้ต๋ามภาษาจาวบ้าน เป๋นคนตี้มีสัจจะ ยึดเอาความจริง เพราะความจริงเป๋นสิ่งบ่ต๋าย แล้วเป๋นคนตี้มีกตัญญูกตเวทิตาคุณ ฮู้จักบุญคุณคนตี้เปิ้นกวยจ้วยเหลือตั๋วเก่า คนประเภทนี้เปิ้นฮ้องว่าเป๋นคนดี ปี้น้องต้านผู้ฟัง แม้นต๋ายเป๋นผี แต่บ่เมินก็ได้เกิดมาเป๋นคน คนตี้ลืมบุญคุณเปิ้นเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงนี่ได้สัมผัสกับจีวิตคนมานักขนาดเลย เพราะว่าป้อหลวงนี่เป๋นคนตี้ไปตังหน้าติ๊กๆ อะ เป๋นผู้ปกครองตั๋วเก่าตั้งแต่ละอ่อนอายุ 11 ปี๋มาแล้ว มาจ๋นเถิงวันเนี้ย ปี้น้องต้านผู้ฟัง แล้วป้อหลวงก็ถือว่าทุกคนเป๋นเหมือนญาติ ทุกคนเป๋นเหมือนป้อเหมือนแม่ เป๋นเหมือนปี้เหมือนน้อง เพราะว่ามีจีวิตใหญ่มากับเค้าของป้อแม่ศรัทธา เพราะป้อหลวงอยู่วัดจ๋นใหญ่ลูก อยู่วัดตั้งแต่น้อยจ๋นเถิงใหญ่ เพราะฉะนั้นเฮาเถิงจะฮู้จักคน คนตี้บ่ฮู้จักคุณคนนี่นะ ปี้น้องต้านผู้ฟัง บ่ถ้าไปเยียะหื้อมัน บางผู้บางต้านเปิ้นติดหนี้เป๋นสี่ห้าปัน หมื่นสองหมื่น ฆ่ากั๋นต๋าย ไปฆ่ามันเยียะหยัง แถมบ่เมินมันก็ตึงต๋าย คนเฮาเนี่ยเยียะอันใดได้อย่างอั้น เฮาจะไปกึ๊ดว่าใผตึงบ่ฮู้ ครูบาอาจ๋ารย์เปิ้นบอกว่าคนบ่ฮู้ผีฮู้ผีหันนะ ปี้น้องต้านผู้ฟัง เฮาจุคนอื่นได้ เฮาไปโม้ ไปเอ็น ไปอวด อู้หื้อคนอื่นฟังได้ แต่บ่สามารถตี้จุตั๋วเก่าได้ บ่มีใผสักคนตี้จุหลอกลวงตั๋วเก่าได้ ปี้น้องต้านผู้ฟัง บ่มี ถ้าเฮาลืมบุญคุณเปิ้น เปิ้นเกยจ้วยเหลือเฮา ป้อหลวงนี่เกยจ้วยเหลือคนมาหลายนัก บางคนจะติดคอกแล้วเฮาบ่หื้อติดก็มี เฮาก็ต้องเอาเหตุเอาผล มันเจตนาหรือว่าบ่เจตนา ก็หลุดป๊นมา บางคนเป๋นป้อยดีต๋าย เฮาก็ไปจ้วย บางคนต๋าย เฮาก็ไปจ้วยนะ จ้วยคนตั้งแต่เกิดเถิงต๋าย มาเป๋นเวลาเมินเนาะ เป๋นร้อยๆ เป๋นปันๆ คนมาแล้ว ปี้น้องต้านผู้ฟัง แต่บ่หวังว่าหมู่นั้นจะต้องมามีบุญมีคุณหยังกับเฮาอะ เพราะเฮาจะเอาบุญ สมัยตี้เป๋นป้อหลวงก็เหมือนกั๋น มีคนมายืมสตางค์พ่อง โครงก๋านนั้นโครงก๋านนี้ เมื่อจะเอา เมื่อเอาทีเนี่ย โอ้ย หน้าน้อยต๋าน้อย ใผตึงบ่จ้วยเฮาอย่างนั้นอย่างอี้ โอ้ อู้เหตุผลสะปะสะเปด พอได้ไปแล้วปิ๊กจังเฮาละ ปะเฮาตังหัวบ้านเว้นไปตังหางปุ้น มาดึงผ่อหน้าเฮากำแล้ว เนี่ย โดนมาหมด ปี้น้องต้านฟัง จะไปว่าอู้เข้าตั๋วเก่า อ่ะ จะเอานิทานเรื่องนึ่งมาเล่าหื้อฟัง ในอดีตก๋าลเมินมาแล้ว มีนายพรานคนนึ่งเดินทางเข้าไปยังป่าหิมพานต์ ในขณะตี้ก่ำลังเดินอยู่นั้น ได้หันจายคนนึ่ง ได้ตกหลุมดักสัตว์ บ่สามารถตี้ขึ้นมาได้ สมัยโบราณเปิ้นมีหลุมดักสัตว์ จายคนนั้นก็ฮ้องขอนายพรานหื้อจ้วย และหื้อสัญญาว่าถ้าว่าต้านจ้วยเหลือข้า ขึ้นจากหลุมดักสัตว์นี้ได้ ข้าจะบ่ลืมบุญลืมคุณต้าน ข้าจะจดจะจ๋ำพระคุณของต้านตลอดไปจ๋นวันต๋าย นายพรานก็เอ็นดูสงสาร ก็ได้ดึงเอาจายคนนั้นขึ้นมาจากหลุมดักสัตว์จ๋นได้ และก็ได้ จายคนนั้นก็อู้กับนายพรานว่า ถ้าข้าเป๋น ข้าเนี่ย ตึงวันเนี่ย ข้าเป๋นช่างทองของพญาเจ้าเมืองเน่อ อยู่ตี้หัวเมืองหั้น มีบ้านเรือนอาศัยอยู่ข้างประตู๋เมือง วันหน้าถ้าต้านมีความประสงค์ตี้หื้อข้าจ้วยเหลืออะหยัง ก็หื้อไปหาข้าเต๊อะ ข้ายินดีจะจ้วยต้าน เพราะว่าต้านได้จ้วยเหลือจีวิตข้า จากนั้นนายพรานก็เดินทางต่อไปในป่าหิมพานต์ เดินไปเดินไปก็ปะเสือหำตั๋วนึ่ง ปี้น้องต้านผู้ฟัง ซึ่งตกอยู่หลุมกับดัก ตี้พรานคนอื่นเปิ้นวางไว้ เมื่อเสือหันนายพรานเดินมาก็ร้องอ้อนวอนขอนายพรานจ้วยเหลือ ถ้าต้านจ้วยเหลือข้าหื้อเป๋นอิสระได้ ข้าจะบ่ลืมบุญลืมคุณจ๋นต๋าย นายพรานก็ได้จ้วยเหลือเสือตั๋วนั้นหื้อป๊นจากกับดัก ป๊นจากหลุมกับดัก เมื่อป๊นแล้วเสือก็อู้กับนายพรานผู้ใจ๋บุญว่า ข้าจะบ่ลืมบุญลืมคุณ บ่ว่าต้านจะอยู่ตี้ไหนใก้หรือว่าไก๋ เมื่อต้านต้องก๋านความจ้วยเหลือข้า ขอหื้อฮ้องหาข้าเต๊อะ นี่เนาะ ข้าจะไปจ้วยเหลือต้าน หลังจากนั้นนายพรานก็เดินทางต่อไปหำสักพักนึ่ง ก็ไปปะงูตั๋วนึ่งตกอยู่ในบ่อ บ่สามารถตี้ขึ้นมาได้ งูก็ได้ฮ้องขอหื้อนายพรานจ้วย นายพรานก็ได้ดึงเอางูตั๋วนั้นขึ้นจากบ่อ งูก็บอกนายพรานว่า เวลาใดก็ต๋าม ถ้าต้านต้องก๋านหื้อข้าจ้วยเหลือ ขอหื้อฮ้องหาข้าเต๊อะ ข้าจะไปจ้วยเหลือต้าน เวลาผ่านไป 1 เดือน นายพรานก็นึกอยากจะทดลองน้ำใจ๋ของคนและสัตว์ตี้ตนเองได้จ้วยเหลือจีวิต ตึงสัตว์และคน ซึ่งเขาก็ได้หื้อกำมั่นสัญญาว่าจะจ้วยเหลือ จะตอบแตน ก็มานึกเถิงเสือ แต่ก่อนตี้เสือจะมาตกหลุมกับดักนั้น เสือตั๋วนี้ได้ไปกัดพระโอรสของพระราชาจ๋นต๋าย อู้ต๋ามภาษาจาวบ้าน ในเวลาต่อมาหลายวัน ก็เลยอยากจะทดลองว่าเสือนั้นมันจะฮักษากำมั่นสัญญาหรือไม่ เมื่อคิดแล้วก็เดินทางเข้าไปในป่าแล้วก็ฮ้องหาเสือ สักกำนึ่งเสือก็มาพร้อมกับกาบเอาสายสร้อยทองมาหื้อนายพราน นายพรานก็เอาสร้อยทองนั้นกลับมาบ้าน คิดว่าจะเอาสร้อยนั้นไปขาย แต่บ่ฮู้ราคา ปี้น้องต้านผู้ฟัง จะเอาสร้อยไปขายก็บ่ฮู้ราคาว่ามันขายได้เต้าใด ก็มานึกเถิงช่างทอง ตี้ตั๋วเองเกยจ้วยเหลือจีวิต วันต่อมานายพรานก็เดินไปหาช่างทอง เมื่อไปเถิงบ้านนายช่างทองก็เอาสร้อยยื่นหื้อช่างทองผ่อ เพื่อจะขอสอบถามราคาว่าสร้อยเนี่ยมันราคาเต้าใด เมื่อช่างทองได้หันสร้อย ก็เอิ้นขึ้นด้วยเสียงดังว่า มึงคือคนฆ่าลูกพระราชา เมื่ออู้จบนายช่างทองก็สั่งหื้อทหารจับกุมนายพราน แล้วก็มัดไว้ยังโรงตี๋ทอง ส่วนตนเองก็ฟั่งเข้าเฝ้าพระราชา และก็ฮับรางวัลตี้พระราชาประกาศไว้ ว่าถ้าผู้ใดจับคนตี้ฆ่าพระโอรสได้ พระราชาจะพระราชทานเงินรางวัลหื้อ 1,000 ตำลึง เมื่อพระราชาได้ทรงทราบก็ได้หื้อเงิน 1,000 ตำลึงแก่ช่างตี๋ทอง พร้อมกับรับสั่งหื้อเสนาอามาตย์นำนายพรานนั้นมามัดไว้ตี้หน้าพระโรง เพื่อเตรียมจะประหารในวันรุ่งเจ๊า นายพรานขอร้อง ขอชะลอก๋านลงอาญาไว้ 7 วัน พระราชาทรงผ่อนผันต๋ามตี้นายพรานเสนอ ในต๋อนดึกก๋างคืนคืนนึ่ง นายพรานก็กึ๊ดเถิงงูตี้ตนเองได้จ้วยเหลือ พอกึ๊ดเถิงสักกำ งูก็เลื้อยมาหา ปี้น้องต้านผู้ฟัง เลื้อยมาหา และก็นำเอายาต๋าบอดมาหื้อ และในขณะตี้ได้ยาต๋าบอดแล้ว งูก็บอกว่า ขณะตี้มเหสีนอนหลับน่ะ หื้อเอายาเนี่ยไปหยอดใส่ต๋าเนาะ เออ นายพรานก็มากึ๊ดว่า เอ๊ะ ตั๋วเองต้องทำบ่ได้แน่ นอกจากงู ถ้าจะจ้วยข้าแต๊นะ ของูจัดก๋านหื้อกำเต๊อะ งูก็อมยานั่นน่ะ ปี้น้องต้านผู้ฟัง เลื้อยเข้าไปในตี้บรรทมของพระมเหสี แล้วก็ไปอมยานั่นน่ะ ไปผู้เข้าตี้ต๋าของพระมเหสี ทำหื้อพระเนตรของพระมเหสีบอด พระราชามีรับสั่งหื้อโหรและอามาตย์ฮ้องเป่าหาหมอยามาฮักษาต๋าหื้อพระมเหสี ใผผู้ใดก็บ่สามารถฮักษาได้ ปี้น้องต้านผู้ฟัง หาหมอมาฮักษาจ๋นหมดเมือง ต่อมาพระราชาทรงนึกได้ว่า นายพรานคนนี้เป๋นนายพรานอยู่ยังป่า คงจะเก่งตางด้านสมุนไพร พระองค์จึงรับสั่งหื้อเข้าเฝ้า เมื่อนายพรานเข้ามาเฝ้าแล้วก็ พระราชาก็เล่าเรื่องพระมเหสีหื้อฟัง นายพรานก็อาสาว่า บ่เป๋นหยัง กะเดี๋ยวข้าจะลองดูแลฮักษาหื้อ นายพรานก็เอายาตี้งูเอามาหื้อนั่น ไปปิดตรงตี้พระเนตร หรือว่าต๋าของพระมเหสี สักพักนึ่ง ก็ปรากฏว่าพระเนตรของพระมเหสีมองหัน ผ่อหัน ปี้น้องต้านผู้ฟัง เหมือนปกติ หลังจากต๋าบอด ต๋อนนี้หันเหมือนเดิม พระราชามีพระราชประสงค์ตี้จะพระราชทานรางวัลหื้อแก่นายพราน นายพรานได้โอกาสจึงกราบทูล ปี้น้องต้านผู้ฟัง เถิงสายสร้อยตี้เขาได้มาหื้อพระองค์ทรงทราบ และได้เล่าว่าตั๋วยาตี้ตนเองเอามาฮักษาพระมเหสีได้นั้น งูเป๋นผู้เอามาหื้อ คืองูตี้เขาได้จ้วยเหลือจีวิตไว้ ส่วนส้างตี๋ทองเป๋นคนเนรคุณ และเห็นแก่ได้ เห็นแก่เงินรางวัล บ่นึกเถิงพระคุณตี้ข้าได้จ้วยเขาไว้ เมื่อพระราชาทรงทราบก็มีรับสั่งหื้อจับส้างตี๋ทอง ปี้น้องต้านผู้ฟัง เอาไปมัดหน้าพระโรง ลงโต้ษหื้อทหารนำเอาดาบตัดหัว ประหารจีวิต แล้วประกาศบ่หื้อเป๋นเยี่ยมอย่าง บ่หื้อใผทำตั๋วเป๋นเยี่ยมอย่าง เนี่ยเปิ้นบอกว่าจ้วยสัตว์ได้กูณ จ้วยคนเนี่ยมักเป๋นโต้ษ ปี้น้องต้านผู้ฟัง อันนี้เป๋นความจริงแต๊ๆ เลย ป้อหลวงประสบมากับตั๋วเก่า ตึงวันนี้ก็ยังมีอยู่นะ คนตี้เฮาได้จ้วยเหลือแล้วเป๋นโต้ษ โผดสัตว์เป๋นกูณ โผดคนเนี่ยมันเป๋นโต้ษ มันเอาโต้ษมาหื้อเฮา หาเรื่องใส่เฮาสะปะ สิ่งบ่มีมันปั้นเอาจ๋นมี กำบ่มีมาเอาไปว่า แถมเรื่องนึ่ง ในสมัยก่อนพุทธกาล มีนายพรานหนำคนนึ่ง ไปตกเบ็ดในลำห้วย ในก๋านครั้งนั้นมีพญากาตั๋วนึ่ง กาตั๋วนี้เป๋นเทพ ปี้น้องต้านผู้ฟัง เป๋นเทพสถิตอยู่บนสรวงสวรรค์ ได้ปฏิบัติตนผิดกฎของสวรรค์ จึงต้องลงมาอาศัยยังโลกมนุษย์ สอดเซาะหากิ๋นเหมือนกับสรรพสิ่งบนโลกกว้าง ได้จ๋ำแหลงแป๋งก๋ายเป๋นกาตั๋วใหญ่เต้ากับหงส์นี่ พักอาศัยอยู่ใก้ๆ ลำห้วยในป่าหิมพานต์ มีอยู่วันนึ่งได้บินมาจับตี้ตอไม้ใก้ๆ ตี้นายพรานนั่งตกเบ็ด สมัยแต่ก่อนสัตว์มันอู้ได้ ปี้น้องต้านผู้ฟัง และก็ได้เอิ้นถามนายพรานว่า สหายเหย มานั่งตกเบ็ดอย่างอี้ตึงวันตึงวัน มันจะปอกิ๋นวะ นกกาถามนายพราน ว่ามานั่งตกเบ็ดอย่างอี้ตึงวันวันจะปอกิ๋นวะ นายพรานก็ว่า ดูก่อนสหายเหย มันมีเป๋นวันนะ บางวันก็ได้ บางวันก็บ่ได้ บางวันก็ปอกิ๋น บางวันก็บ่ปอกิ๋น เนี่ยก่ะ เพราะนายพรานก็มาคิดว่า เอ๊ะ ก๋าตั๋วนี้ต้องบ่ใจ้ธรรมดา ต้องบ่ใจ้ก๋าธรรมดาแน่ ต้องเป๋นพญากาอย่างแน่นอน นะ ก็ตอบไปว่าได้กิ๋นพ่อง บ่ได้กิ๋นพ่อง บ่ฮู้ไปแยะก๋านหยังเนี่ย สมบัติหลักฐานหยังก็บ่มี เนี่ย แยะอย่างอี้เนี่ย เปื้อหื้ออยู่ได้ไปเป๋นวันๆ เนี่ย ก๋าก็ตอบ เออ ข้าก็มาอินดูตั๋วแต๊ นายพรานเหย เอาอี้ก็แล้วกั๋น ข้าขอถามสูว่าสูใค่เป๋นพญาเจ้าเมืองก่อเนาะ เนาะ เออ นายพรานก็บอก โอ้ ใค่เป๋นก้า จะเยียะใยอะ หื้อมันได้เป๋นอะ ตึงวันนี้ข้าก้าย ก้าย ต้องมาตกเบ็ดตกป๋ากิ๋น เตื้อก็ได้ เตื้อก็บ่ได้ ถ้าได้เป๋นพญาเจ้าเมืองท่าจะดี ได้เยียะใดไม่ได้เป๋นอย่างใดอะ ก๋าถามว่าถ้าท่านอยากเป๋นพญาเจ้าเมืองแต๊ๆ เนี่ย ข้าจะจ้วย เพราะเวลานี้ตี้นครปาราณสี เมืองปาราณสีเนี่ย มีพญาเจ้าเมือง พญาเจ้าเมืองก่ำลังสวรรคตไปได้ 3 วันละ หากท่านทำต๋ามตี้ข้า ข้าก็จะหื้อต้านได้เป๋นพญาเจ้าเมือง แต่ก่อนจะไป ขอหื้อต้านเสี่ยงวาสนาบุญบารมีก่อน เมื่อเสี่ยงดูแล้วบุญวาสนาของต้านพอมี ข้าจะพาไป เมื่อก๋าอู้จบ ก็แบ่งผลไม้จากในต๊องออกมาผลนึ่งนะ แล้วก็เอาไปหื้อนายพรานตกเบ็ดกิ๋น และอธิษฐานว่า บุคคลผู้ใดได้กิ๋นผลไม้นี้แล้ว ปรากฏว่ามีรสหวาน คนผู้นั้นจะได้นั่งเสวยเมือง หากกิ๋นแล้ว ผลไม้นั้นมีรสขม ก็จักได้เป๋นเสนา เพราะผลไม้นี้เป๋นผลไม้วิเศษขององค์อินตาธิราช ได้มอบหื้อแก่ข้า ในขณะนั้นนายพรานก็ตั้งจิตอธิษฐาน ปี้น้องต้านผู้ฟัง กิ๋นผลไม้ลูกนั้น เมื่อเคี้ยวกิ๋นไปก็ฮู้สึกว่ามันขม แต่แสร้งทำว่าหวาน โอ้ หวานอร่อย เพราะมันใค่เป๋นพญาเจ้าเมือง เอิ้นบอกพญาก๋าว่า โอ้ มันหยังมาหวานอร่อยขนาด จะบอกว่าขม กั๋วพญาก๋าจะบ่ปาไปเป๋นพญาเจ้าเมือง ฝ่ายก๋าก็หันว่าพรานตกเบ็ดเป๋นเปื้อนของตั๋วเก่า และเป๋นผู้ตี้มีบุญบารมีสมควรตี้จะได้นั่งเสวยเมือง จึงขอสัญญากับนายพรานว่าเมื่อเปื้อนได้นั่งเสวยเมืองแล้ว เปื้อนต้องฆ่าควายหื้อเฮากิ๋นเดือนละนึ่งตั๋ว ได้ก่อเนาะ ฝ่ายนายพรานอยากจะเป๋นพญาเจ้าเมืองก็เลยตอบพญาก๋าไปว่า ตกลง เมื่อเฮาได้เสวยเมืองแล้ว เฮาจะฆ่าควายหื้อเปื้อนกิ๋นเดือนละนึ่งตั๋ว เมื่อสัญญากั๋นเรียบร้อย ก๋าก็บินลงมาปื๊นดิน แล้วก็หื้อนายพรานตกเบ็ดขึ้นขี่หลัง ปาบินไปยังเมืองปาราณสี เมื่อบินไปเถิง เป๋นเวลาใก้จะรุ่งแจ้ง ผู้คนตังหลายต่างก็หลับสนิทหมด ปี้น้องต้านผู้ฟัง ก๋าก็ปาเอานายพรานตกเบ็ดไปลงตี้ข้างปราสาท ส่วนก๋าก็เข้าไปในปราสาท ตรงเข้าไปกราบเอาพระบรมศพของพญาเจ้าเมืองปาราณสี แล้วก็เอาไปทิ้งเสียยังนอกเมืองตี้ลับต๋าคน แล้วก๋าก็กลับมา จากนั้นก็ปาพรานตกเบ็ดเข้าไปในปราสาท และหื้อเข้าไปอยู่ในโกศศพแตน เสร็จแล้วก๋าก็บินไปจับอยู่ใก้ๆ ตังนอกปราสาท เปื้อสังเกตก๋ารณ์ ฝ่ายนายพรานเมื่อเข้าไปอยู่ในโกศ ก็ได้รับความลำบาก จะรอหื้อสว่างถ้าจะบ่ไหว ก็เคาะโกศเสียงดังกึกก้องกุกกุกกักกัก เสียงดังสนั่นปราสาท เหล่าเสนาอามาตย์ข้าราชบริวารตี้นอนเฝ้าพระบรมศพอยู่ต่างตกอกตกใจ๋ปากั๋นลุกขึ้น นึกว่าถูกผีหลอก เมื่อได้สติก็กึ๊ดว่า เอ๊ะ พญาเจ้าเมืองคงจะฟื้น จึงปากั๋นเข้าไปยังพระโกศ ปี้น้องต้านผู้ฟัง เข้าไปตี้พระโกศ แล้วก็เปิดพระโกศ ปากั๋นดีอกดีใจ๋ หันพญาเจ้าเมืองฟื้น เอิ้นบอกว่าพญาเจ้าเมืองเขาฟื้นคืนมาแล้ว เสนาอามาตย์ตังหลายก็ปากั๋นเอิ้นบอกต่อๆ กั๋นไป ว่าพญาเจ้าเมืองเฮานั้นฟื้นคืนมาแล้ว แล้วก็จวนกั๋นไปยังพระโกศ เมื่อเปิดพระโกศแล้วก็เจิญเสด็จลงจากพระโกศ แล้วก็ประโคมเครื่องดุริยางค์วงดนตรี จัดหาน้ำพุทธาภิเษกมาสรง ประดับประดาเครื่องทรงเต็มยศ ในเวลากลางคืนนั้น เมื่อพรานตกเบ็ดได้เป๋นพญาเจ้าเมือง ก็ลืมสัญญาตี้ได้หื้อไว้กับพญากา ว่าทุกเดือนจะฆ่าควายตั๋วนึ่ง ไปไว้ยังก๋างป่า แล้วก็เรียกก๋ามากิ๋น ต่อมามีอยู่วันนึ่งพญาเจ้าเมืององค์ใหม่ก็เสด็จออกจากท้องพระโรง เปื้อไต่ถามขุนนางข้าบริวารเถิงทุกข์เถิงสุข เพราะตนเองได้ต๋ายไป บ่ฮู้เรื่องอะหยังสักอย่าง ต๋อนนึ่งได้ตรัสขึ้นว่า ท่านทั้งหลายทั้งปวงก็ทราบกั๋นดีแล้วว่า ฉันได้ต๋ายไปแล้ว แต่ก็กลับฟื้นคืนมา ตี้เป๋นเช่นนี้ เพราะเราได้กิ๋นผลไม้ชนิดนึ่ง ผลไม้ลูกนั้นเป๋นยาอันประเสริฐ คนผู้ใดได้กิ๋นผลไม้ลูกนี้จะมีอายุยืน ตี้เรามีรูปร่างหน้าต๋าซุ่มเสียง ผิดไปบ่เหมือนแต่ก่อน ก็เพราะได้กิ๋นผลไม้ลูกนี้เข้าไป เมื่อพญาเจ้าเมืองปาราณสีตรัสอย่างอั้น ก็หยิบเอาผลไม้ตี้แบ่งไว้ครึ่งนึ่งออกมาส่งหื้อเสนาบดี ราชบริวารตังหลาย และหื้อเขาแบ่งกั๋นจิมโดยทั่วกั๋น แล้วก็ตรัสถามว่า เป๋นอย่างใดบ้าง จิมผ่อแล้วรสหวานดีก่อ เสนาและข้าทาสบริวารตังหลาย หมู่อำมาตย์ตังหลายก็กราบทูลว่า ข้าแด่มหาเถระ ข้าพุทธเจ้าตังหลาย ได้จิมผลไม้นี้แล้วมีรสหวานดีพระเจ้าข้า เป๋นอันว่าเสนาบดีข้าราชบริวารตังหลายของพญาเจ้าเมืองทุกคนต่างก็เป๋นคนประจบสอพอ หาความจริงบ่มีสักคน เพราะผลไม้ลูกนั้นน่ะมันขม ปี้น้องต้านผู้ฟัง แล้วมันมาบอกว่าหวานเนี่ย อันเนี้ยเปิ้นเปรียบเทียบว่าคนเฮาถ้ามียศถาบรรดาศักดิ์ มีอำนาจวาสนาเนี่ย คนไหนก็มาห้อมล้อม เป๋นคนดีหมด วันใดวันนึ่งถ้าหัวโขนยศวาสนานั้นหายไปน่ะ ต้านจะเหมือนกับนายพรานคนบ่าเดี่ยวเนี่ย พญาเจ้าเมืองปาราณสีองค์ใหม่บ่เกยได้รับความสะดวกสบาย และก็บ่เกยหันพวกนางสนมกำนัลมากมายอย่างนี้มาก่อน ก็ได้หลงใหลในราชสมบัติ และก็ลืมความตุ๊กข์ความยาก ลืมกำมั่นสัญญาตี้เกยไว้หื้อกับพญากา ฝ่ายพญากาได้รับความอดอยาก ก็ไปหากิ๋นในถิ่นอื่น บางวันก็ได้กิ๋น บางวันก็บ่ได้กิ๋น พญากานึกโขดนายพราน นายพรานคนตกเบ็ดตี้ข้าได้จ้วยเหลือมันน่ะ ได้สัญญากั๋นไว้ว่าถ้าเป๋นพญาเจ้าเมืองแล้วจะฆ่าควายแล้วเอามาไว้ในป่าหื้อเฮากิ๋นเดือนละตั๋ว บ่าเดี่ยวนี้เป๋นพญาเจ้าเมืองไปแล้ว บ่หยังมาหื้อเฮากิ๋นเลย เฮาต้องเร่ร่อน ได้กิ๋นพ่องบ่ได้กิ๋นพ่อง มีอยู่วันนึ่งบินไปจับอยู่ใก้หน้าป่องหน้าต่างของปราสาท ได้กล่าวขึ้นว่า ข้าแด่มหาราชเจ้า ข้าพเจ้าได้หันแก้วมณีดวงนึ่ง มีคุณวิเศษมากมาย หากผู้ใดได้ถือจะสามารถเหาะเหินเดินอากาศได้ ข้าพระพุทธเจ้าจะนำมาถวายก็หมดปัญญา ด้วยสกุลของข้าพุทธเจ้าเป๋นเพียงก๋าอันต่ำสัก หากพระองค์เสด็จไปด้วยพระองค์เอง ข้าพระพุทธเจ้าจะนำทางท่านไปถึงตี้ ถ้าท่านได้หน่วยแก้วนั้นมา ท่านก็จะสามารถเหาะเหินเดินอากาศได้เนาะ โอ้ พญาเจ้าเมืองดีอกดีใจ๋ ปี้น้องต้านผู้ฟัง เกิดความอยากได้ เฮาจะต้องเป๋นผู้วิเศษธรรมละ เถิงวันนี้เป๋นพญาเจ้าเมือง เสวยความสุขสำราญกู้อย่าง ถ้าเหาะเหินเดินอากาศได้ หนำซ้ำจะวิเศษว่าเนาะ เกิดความอยากได้ จึงเสด็จขึ้นนั่ง จึงเสด็จขึ้นนั่งบนหลังก๋า หวังจะหื้อก๋าพาไปเอาแก้วมณีนะ เอาแก้วมณีอันวิเศษนั้น ก๋าก็ปาพญาเจ้าเมือง ปี้น้องต้านผู้ฟัง คนใหม่บินไป บินไป และก็ปามายังลำห้วยตี้นายพรานเกยมานั่งตกเบ็ด เกยมานั่งตกเบ็ด ตั้งแต่เวลานั้นมา พญาเจ้าเมืองปาราณสีผู้ลืมบุญคุณของก๋า ก็เลยมานั่งตี้ตั๋วเองเกยนั่งตกเบ็ดอยู่อย่างเดิม ก๋าไปหายแซบ เลยก๋ายเป๋นคนตกเบ็ดเหมือนเดิม ปี้น้องต้านฟัง เพราะหยัง เพราะว่าตั๋วเองลืมตี้ได้อู้ไว้ ลืมสัญญา เปิ้นฮ้องว่าเป๋นคนอกตัญญูอะ ปี้น้องต้านผู้ฟัง เป๋นคนอกตัญญู เป๋นพญาเจ้าเมืองจัดดี แต่บ่ทำต๋ามตี้ได้สัญญาไว้ อันนี้ก็นำมาเล่าเป๋นอุทาหรณ์หื้อฟัง ว่าคนเฮาอะ ปี้น้องต้านผู้ฟัง ถ้าบ่ระลึกเถิงบุญคุณคนเนี่ย ปี้น้องต้านผู้ฟัง อันเนี้ย ฮิบ่มาก๊าบ่ขึ้น ฮิบ่มาก๊าบ่ขึ้น ได้ศอกนึ่งลงเป๋นวาเนาะ อันนี้ก็มาเล่ามาอู้ฟังเป๋นอุทาหรณ์เตือนใจ๋ ก็จะมาเปลี่ยนบรรยากาศเหียน้อยนึ่ง หื้อปี้น้องต้านผู้ฟังได้ฟังเทปเก่าสักน้อยนึ่ง เดี๋ยวก็มาปะกั๋นครั้งนึ่ง เจิญครับ ก็มาฟังข่าวยาเสพติด อันยาเสพติด มีพิษเหลือหลาย มันล้างทำลายตึงบ่เลือกหน้า ขอกราบวิงวอนปี้น้องเจ้าข้า จะตกเป๋นทาสของมัน ถ้าโดนจับแล้วมีโต้ษมหันต์ 100 ปี๋เดือนวัน โดนขังคอกกว้าง หื้อเว้นไก๋ไก๋ บ่ใจ้อู้แก่ง ลูกฮักจอมแปงโปรดฮู้ หันตั๋วอย่างมากหลาย ใจ้ว่าบ่ฮู้ อย่าไปจื้นสู้จิมลอง ถ้าติดมันแล้วบ่แคล้วหม่นหมอง น้ำต๋าไหลนองคือป้อแม่เจ้า ขอร้องลูกหลานอย่าหันหน้าเข้า หื้อออกมาเหียเว่ยเว่ย ถ้าติดมันแล้วอย่ามัวนิ่งเฉย ขะใจ๋เว่ยเว่ย อย่าไปแตะต้อง บ่ใจ้ของดีตี้ควรเกี่ยวข้อง ของอื่นมีเยอะแยะ อย่างเช่น กีฬา มีหื้อ หื้อของแวะ เปื้อสุขภาพอันเฮาดี ป้อแม่ปี้น้องมีศักดิ์มีศรี ลูกหลานเป๋นคนดี มีต๋ามีนา อันนี้ก็เป๋นเรื่องยาเสพติด ก็คนตี้แต่งมานี่น่าจะเป๋นแม่ศรีพันธ์ นามสกุลน่าจะตันตานนท์นะ เปิ้นแต่งมาเมินละปี้น้องต้านผู้ฟัง แต่ว่าบ่ได้หยิบเอามาอ่าน ก็ปรากฏว่ามีอยู่วันนึ่งไปอบรมกลุ่มแกนนำ ไปเป๋นวิทยากรร่วมกับ ปปส. โอ้ มีปี้น้องหลายจังหวัดมาอบรมร่วมกั๋น ก็หัวข้อเรื่องก็คือยาเสพติด ยาเสพติด มันนึกใจ๋ได้ว่าคุณแม่ศรีพันธ์น่าจะตันตานนท์เนี่ยนะ เกยเขียนมา ก็เลยมาค้นหา โอ้ ปะพอดีก็เลยเอาไปจ๊อย ลองผ่อบ่ดาย ปรากฏว่าได้ฮับความสนใจ๋จากปี้น้องเครือข่ายกลุ่มแกนนำทั่วภาคเหนือเลยในวันนั้น ก็เลยมีก๋านประสานติดต่ออัดเทป ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสารธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ หรือว่า CM77 ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านของป้อหลวงสว่าง ออกหื้อปี้น้องต้านผู้ฟังได้ฟังแถมสถานีนึ่ง นอกจากนั้นก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิตของวัดหลวงป่าแดง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงสามสถานี ตึงสามสถานี เวลาเดียวกั๋นตั้งแต่เวลา 4 โมงเถิง 6 โมงเมื่อแลง ดำเนินรายก๋านโดยเก้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ และก็เป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็แถมตำแหน่งนึ่งก็เป๋นประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ สังกัดสำนักงานปลัด สำนักนายกรัฐมนตรี ทำเนียบรัฐบาล ก็มาปบปะกับปี้น้องต้านผู้ฟังเป๋นประจ๋ำ ทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมง แล้วก็วันอาทิตย์บ่ายโมงเถิงบ่าย 3 ส่วนภาคกลางคืน ปี้น้องต้านผู้ฟัง ช่วงนี้หมอเปิ้นบ่หื้อทำเตื้อ เปิ้นหื้อยั้ง หื้อพักผ่อนก่อน จ๋นสุขภาพร่างกายสมบูรณ์ดีแล้ว ก็จะมาปบปะกับปี้น้องต้านผู้ฟังในภาคกลางคืนเหมือนปกติ ช่วงนี้ก็ยังไปไหนบ่ได้ อยู่บ้านเนี่ย กักตั๋วเพื่อชาติ เออ ก็ต้องขอสุมาอภัยกับปี้น้องต้านผู้ฟัง บางทีบางต้านก็บ่ได้ บางเตื้อบ่ได้มาปะนะ บางเตื้อมาปะ ก็นำเอาเทปเก่ามาเปิดหื้อฟังพ่อง เนื่องจากว่ามันมีปัญหาตางด้านสุขภาพ ก๋านเตรียมตั๋ว ความคล่องตั๋ว ก็เหมือนก่อน ปี้น้องต้านผู้ฟัง อายุน้อยไปน้อยไปละ เอา ก็จะเอาข้อคิด 21 ประก๋านมาฝากปี้น้องต้านผู้ฟังในวันนี้ ในโอกาสตี้เฮาตังหลาย ปี้น้องคนดี ต้านผู้ฟังตังหลาย เป๋นผู้ตี้มีบุญเหมือนกั๋นทุกคน เป๋นคนดีเหมือนกั๋นทุกคน จึงได้ป๊นจากวิกฤตโรคร้ายไวรัสโควิด มันวิด มันมาบ่เถิง มันมาบ่เถิงคนบุญ หมู่เฮาตังหลายเป๋นคนตี้มีบุญเหมือนกั๋นทุกคน ไวรัสโควิดก็เลยมาบ่เถิงสักกำ ก็ขอมีสุขภาพสมบูรณ์แข็งแรงเหมือนกั๋นกู้คู่กู้คน แต่ว่าอากาศฮ้อนเน่อ ปี้น้องต้านผู้ฟัง 2-3 วันตี้ผ่านมานี้ หื้อฮักษาสุขภาพ ฮักษาสุขภาพ เรื่องอาหารก๋านกิ๋นนะ ยิ่งเป๋นผู้สูงอายุเนี่ยจะไปออกแดด เวลาออกแดดฮ้อนๆ จะไปอาบน้ำเย็น มันจะมีปัญหาตางด้านสุขภาพ อากาศเปลี่ยนแปลง เป๋นหวัดเป๋นไอ มันเป๋นธรรมดา ปี้น้องต้านผู้ฟัง แล้วถ้าบ่จ๋ำเป๋นบ่ต้องไปไหน ต้องฮักตั๋วเก่า บางผู้บางต้าน อย่างบรรดาเปื้อนฝูงพรรคพวกของป้อหลวงหลายต้านหลายคน ต่างคนก็ต่างมีความเสียสละ ต่างคนต่างก็มีความเป๋นผู้ตี้มีจิตอาสาเต็มร้อย โดยบ่มองหาสุขภาพของตั๋วเอง ก็ได้บอกได้เตือนไปว่า เปิ้นนึกว่าอยู่บ้านเพื่อชาติ หื้อฮักษาสุขภาพ เพราะว่าโรคโควิด ไวรัสโควิด โควิดเนี่ย มันตึงบ่ไว้ใผสักคน เหมือนห่าลงกิ๋นไก่นั่นน่ะ ไม่ว่าคนนี้เป๋นคนดี คนนี้เป๋นคนมีน้ำใจ๋ เป๋นคนเสียสละ มันบ่ว่าละ มันบ่เว้น ถ้าเฮาไปเซาะหามันน่ะ เปิ้นบ่หื้อเข้าตี้คนหลาย ก็พยายามไปอยู่ นี่ก็พยายามเตือนๆ กั๋น ว่าหื้อฮักษาสุขภาพไว้เน่อ ถ้าตนเองเป๋นจะใดจะนึ่งมาเนี่ย ใผจะจ้วยเหลือใผได้ อัตตาหิ อัตตโน ตนแลเป๋นตี้พึ่งของตน อ้าว ข้อคิด 21 ประก๋าน โบราณอาจ๋ารย์ต้านได้กล่าวไว้ว่า อย่าคบคนถ่อยคนพาล อย่าคบคนถ่อยคนพาล จะปบจะปะแต่ความเดือดร้อน อย่าไปต๊าขุนนาง เพราะว่าต๋ามีหน้า ผ่อวันตังหน้าบ่หัน วันใดวันนึ่งเฮาต้องเปิ้งปากั๋น อันนี้เป๋นข้อตี้สอง บ่ดีต๊าใผ ปี้น้องต้านผู้ฟัง วันนี้เฮาหามมีความจ๋ำเป๋นตี้ไปเปิ้งอะหยังใผหรอก แต่วันตังหน้าเฮาบ่ฮู้อะ ปี้น้องต้านผู้ฟัง ว่าเฮาจะต้องได้เปิ้งปาอาศัย บ่เปิ้งยังก็เปิ้งยังไง ต๋ามีหน้าผ่อหน้าบ่หัน ข้อตี้สาม อย่าคิดเอาแต่ได้ จะไปคิดเอาก้าได้อย่างเดียว คนตี้หันแก่ได้เนี่ย เวลาได้อะหยังเปิ้นไปแล้วทำลืมเนี่ย เปิ้นฮ้องว่ากิ๋นแล้วลืมอยาก คนประเภทเนี้ย ใผตึงบ่ใค่ปะ ใผตึงบ่ใค่ปบ ปี้น้องต้านผู้ฟัง ตี้เปิ้นบ่ใค่อู้ตวยเนี่ย เปิ้นบ่ใค่มีเรื่องบ่ดายเนาะ เปิ้นบ่ใค่มีเรื่อง ได้ไปแล้วยังต๊าทายแถม ใค่ปะนะ ใค่มีเรื่องนะ เนี่ย อันเนี้ยป้อหลวงก็ปะมาละ ปี้น้องต้านผู้ฟัง ก่อนจะได้เนี่ย โอ้ มันมีใผจ้วยผมอย่างนั้นอย่างนี้ พอได้ไปแล้วเป๋นลืม เป๋นลืม ปะไหนบ่ใค่อู้ บ่ใค่จา บ่ใค่ตั๊ก เปิ้นฮ้องว่ากิ๋นแล้วลืมอยาก คนตี้หันแก่กิ๋นหันแก่ได้เนี่ย ใผตึงบ่ใค่ปะใค่ปบ ตี้เปิ้นบ่ใค่ว่าใค่หยัง นี่ขี้คร้านมีเรื่อง เพราะในตี้สุดเฮาก็ต๋าย เขาก็ต๋าย ก็ป่อยมันต๋ายไปต๋ามธรรมชาติมันเต๊อะ แล้วไปทำกับใผกับใผ ก็เดี๋ยวก็เข้าตั๋วมันหมด ในตี้สุดมันก็หาใผบ่ได้ เพราะมันเป๋นคนกิ๋นได้ กิ๋นแล้วลืมอยาก ข้อตี้สี่ อย่าไปใส่ความเปิ้น จะไปใส่ความใผ เฮาบ่ฮู้ เฮาบ่หัน ได้ยินเขาอู้มา มันจะแต๊กา บ่แต๊กา จะไปนำไปอู้ต่อ จะเป๋นโต้ษ จะเป๋นเรื่องเป๋นราวบ่ดาย ในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง เอาไปอู้ไปเรื่อยเนี่ย บางทีมันเป๋นของบ่แต๊ อาจเจอข้อหาประมาทเปิ้น และข้อหาประมาทเนี่ยเป๋นคดีอาญานะ ปี้น้องต้านผู้ฟัง มันบ่ใจ้ยอมความได้ ถ้าเปิ้นบ่ยอมอะ แต่คนตี้เปิ้นบ่ว่าอะหยังนี่ก็จะว่าได้ก็ต๋ามใจ๋เต๊อะ ถ้าคิดว่ากิ๋นได้แล้วนอนหลับ ถ้ากูได้ด่าได้ว่าได้เล่าขวัญมันแล้วทำหื้อกูกิ๋นได้นอนหลับก็ว่าไปเต๊อะ บาปบุญคุณและโต้ษมันมี มันมี และในตี้สุดอะมันก็จะตันตั๋วเอง จะตันตั๋วเก่า ข้อตี้ห้า จะไปโลภ จะไปเป๋นคนขี้โลภ จ๋นต้องใส่ร้ายคนอื่น คนขี้โลภก็คือคนหันแก่ตั๋ว คนหันแก่ได้ อันใดตี้มันจะได้เนี่ยมันตึงเอาหมด ปี้น้องต้านผู้ฟัง มันบ่มีเว้น เปิ้นฮ้องว่าเป๋นคนตี้กิ๋นสะปะ กิ๋นได้สะปะ ตี้มันมาหามันเนี่ย ตี้มันสามารถตี้เปียมากิ๋นได้ โดยบ่เกรงใจ๋ใผ ใผจะว่าดีว่าฮ้ายมันบ่สนใจ๋ ขอมันได้กิ๋นเต๊อะ แล้วแป๋งร้ายใส่คนอื่น กล่าวฮ้ายใส่คนอื่น เอาดีเข้าตั๋วเก่า อันนี้คือข้อตี้ห้า อย่าโลภ อย่าหันแก่ตั๋ว แล้วใส่ร้ายคนอื่น ข้อตี้หก อย่าคบคนบ้า อย่าคบคนบ้า เพราะว่าคนบ้าเนี่ย ปี้น้องต้านผู้ฟัง เหมือนกับงูเห่า มันคุมสติบ่อยู่ เดี๋ยวมันจะเยียะหื้อ จะไปลื่นมัน จะไปคบมัน เหมือนงูเห่ากับจาวนา อีหนูงูอะ โอ้ มันกระด้าง มันจะต๋ายละ ตั๋วแข็งหมดอะ เพราะมันบ่ได้ความอบอุ่น ก็อุ้มเอางูเห่าขึ้นมา เอาอุ้มหน้าอกตั๋วเก่า พอมันได้รับความอบอุ่นจากอายตั๋วของคนเฮาน่ะ มันก็มีพละก๋ำลังสามารถดิ้นได้ ฉกจาวนาต๋ายนะ เนี่ย หื้อระมัดระวัง อย่าไปคบกับคนบ้าคนเมา เพราะคนประเภทนั้นมันคุมสติมันบ่ได้ มันจะทำหื้อเฮา ข้อตี้เจ็ด อย่าไปว่าคนเมา ถ้าเว้นได้หื้อเว้นมันเหีย เว้นมันเหียคน เพราะว่าคนเมาเนี่ยมันบ่ใจ้ง่าวนะ ปี้น้องต้านผู้ฟัง คนเมาเนี่ยมันฮู้หมด ฮู้ทุกอย่าง แล้วมันฉลาดกว่าเฮาคนดี เพียงแต่ว่ามันกิ๋นนักไปหน้อย มันเตียวมั่น ข้อตี้แปด ข้อตี้แปด อย่านอนตื่นสายนะ อย่านอนตื่นสาย โบราณกล่าวไว้ว่าตื่นสายเนี่ยบ่ตันกิ๋น เวลาไปเยียะก๋านทำงานตี้ไหนก็ไปบ่ตรงต๋ามเวลาเปิ้น เปิ้นเข้างาน 8 โมง 8 โมงเปิ้นเยียะก๋าน 9 โมงมันยังบ่ลุกเตื้อ ข้อตี้เก้า อย่าอายทำกิ๋น ต้องทำงานทุกอย่าง ขอหื้อมันได้สตางค์ เออ ขอหื้อมันได้สตางค์ เนี่ยทุกอย่างอะ ปี้น้องต้านผู้ฟัง อันนี้เต้าตี้ผ่านมาเนี่ย เต้าตี้หันๆ มาเนี่ย ปี้น้องต้านผู้ฟัง โอ้ หันคนคนนึ่ง เปิ้นทำงานทุกอย่าง แม้แต่เก็บเศษขยะต๋ามข้างตางข้างถนน แล้วเปิ้นเป๋นคนตี้มีความประหยัดตั้งแต่เริ่มจะเซาะสตางค์ มีก๋วยหาบเนี่ย ตี้สานด้วยไม้ไผ่น่ะ แต่ละข้างเนี่ย โอ้ เต้าเสวียนนี่ อ้อมตึงบ่จอด ก็สิ่งตี้เปิ้นเก็บมาบ่ใจ้นักลอ กระดาษพ่อง ขวดเก่าพ่อง อะหยังหมู่เนี่ย แล้วเอามาเก็บมาออมไว้ ขายจ๋นร่ำจ๋นรวย ปี้น้องต้านผู้ฟัง เปิ้นก็เลยบอกว่า บ่ดีอายทำกิ๋น หื้อทำกู้อย่างอะ ตี้มันได้สตางค์อะ ได้นักได้น้อยก็จ้างมันนะ ข้อตี้ 10 อย่าหมิ่นเงินน้อย เงินทองเป๋นของมีก้า จ้างใจ๊อยู่ได้เมิน สตางค์เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาได้มาโดยง่าย ใจ๊โดยง่าย จ่ายง่ายๆ ถ้าเฮาได้มายาก มันก็ใจ๊ยาก จ่ายยาก จะซื้ออะหยังก็กั๋วมันเสี้ยง บางทีใค่ได้อันนั้น ใค่อยากอันนี้ก็กั๋วมันเสี้ยง เพราะว่ามันหามายาก ถ้าเฮาได้ง่ายนี่ มันตึงจ่ายง่ายๆ กำเดียวก็หมดละ ข้อตี้ 11 อย่าคอยวาสนา หื้อเยียะไปทำไป ปี้น้องต้านผู้ฟัง มันจะดี มันจะได้ มันตึงได้ ถ้ามันจะมี มันตึงมี ถ้ามันจะได้ มันตึงได้ ถ้ามันจะมี มันตึงมี จะไปคอยก้าวาสนา จะไปกึ๊ดว่าวันใดวันนึ่งกูต้องถูกหวย หลายงวดแล้วเปิ้นบ่ออกมานี่ ทำหื้อหลายคนนี่ตื่นตั๋ว ว่า โอ้ ดีแต๊ดีว่า หลายงวดมาเนี่ย เฮาบ่ได้เสี้ยงสตางค์ซื้อหวยว่ะ เนี่ย บ่ดีคอยวาสนา นะ แถมข้อนึ่ง อย่าใฝ่สูงเกินศักดิ์ จะไปกึ๊ดใหญ่เกินตั๋ว เปิ้นว่าบ่ดี ปี้น้องต้านผู้ฟัง ตี๋ก๋องแข่งกับฟ้า ขี่ม้าแข่งกับตะวันเนี่ย บ่ดีนะ อย่ายืมจมูกคนอื่นมาหายใจ๋ เพราะว่าคนเฮาอะ ปี้น้องต้านผู้ฟัง ความกึ๊ดความอ่าน มันบ่ใจ้เหมือนกั๋น บางทีเฮากึ๊ดอย่าง แถมคนเปิ้นกึ๊ดแถมอย่าง บางทีเฮาจะเยียะแถมอย่าง แถมคนกึ๊ดเยียะไปแถมอย่าง เปิ้นก็เลยบอกว่าบ่ดียืมฮูดังใผมาหายใจ๋ แถมข้อนึ่งคงเป๋นข้อสุดท้าย เวลามันหมดละ จะไปกึ๊ดก้าจะขอคนอื่น จะไปรอหื้อก้าเปิ้นมาจ้วย เฮาจะต้องจ้วยเหลือตั๋วเก่าจ๋นเถิงตี้สุด ปี้น้องต้านผู้ฟัง อย่าไว้ใจ๋ตาง อย่าวางใจ๋คน ไว้ใจ๋คนเนี่ย มันตึงบ่ดี บ่ดีแต๊ๆ ปี้น้องต้านผู้ฟัง มันจะจ๋นใจ๋ตั๋วเก่า ถามอันนึ่งสุดท้ายแต๊ๆ จะไปเอาบ่าป๊าวห้าวมาขายสวน คือฮู้บ่แต๊ แล้วเอามาอู้ เปิ้นฮ้องเอาบ่าป๊าวห้าวมาขายสวน ฮู้บ่แต๊ แล้วเอามาอู้ ตั๋วบ่ได้เยียะได้ทำ แล้วเอามาอู้ เหมือนกับขี่ ตี๋ก๋องแข่งกับฟ้า ขี่ม้าแข่งกับตะวันนะ เวลาหมด ปี้น้องต้านผู้ฟัง ก้อยมาปบปะกั๋นใหม่เสาร์หน้า ก็ต้องขอขอบพระคุณปี้น้องต้านผู้ฟังทุกผู้ทุกท่านทุกคน กิ๋นข้าวลำนอนหลับเหมือนกั๋นกู้คน จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอสวัสดีครับ ก็ผ่านไปปี้น้องต้านผู้ฟัง ผ่านไป วันนี้ก็มานั่งฟังเทป นั่งฟังเทปเก่า ภาคเจ๊ามาจ๋นเถิงก่อนจะมาเข้ารายก๋านเนี่ย ปี้น้องต้านผู้ฟัง เกือบปิ๊กมาเกือบบ่ตัน เข้ารายก๋าน เนื่องจากว่าวันนี้มีภารกิจตี้ต้องไป ละตางใดก็บ่ได้ ก็จ๋ำเป๋นต้องไป ปิ๊กมาก็ยังตันเข้ารายก๋าน ก็ได้ขออนุเคราะห์เมตตาจากต้านผู้อำนวยก๋านสถานีได้เปิดเทปเก่าแถมกำเนาะ ก็เวลายังเหลือแถมประมาณ 15 นาที ก็จะมาอู้เถิงวันดีวันเสีย ปี้น้องต้านผู้ฟัง หื้อปี้น้องต้านผู้ฟังตี้รอท่าฟังอยู่ วันเสียประจ๋ำเดือน เดือนตางเหนือของเฮาเนี่ย ตี้เฮาเจื้อถือกั๋น ตี้จริงหลายคนหลายต้านได้แสดงความคิดเห็นซึ่งหน้าเลย บอกว่าวันเสียวันดีเนี่ย มันมาบ่กี่ ประมาณ 100 กว่าปี๋ 200 ปี๋เนี่ย พุทธกาล พระพุทธศาสนานั้นมาได้ 2,000 กว่าปี๋ละ 2,500 ป๋ายละ 600 ละ และก่อนนั้นแถมนะ มันมา พระพุทธศาสนา หรือพุทธประวัติ ต๋ำนานขององค์พระสัมมาสัมพุทธเจ้านั้นมาก่อนพราหมณ์ โอ้ เถียง แต่ด้วยความเจื้อของปู่ย่าตายายโบราณอาจ๋ารย์ คือสมัยก่อนตี้จะมาเป๋นพุทธกาลนั้น ผู้ตี้นับถือพุทธศาสนาก็เป๋นพราหมณ์มาก่อน เฮาจะยกตั๋วอย่าง อย่างในขณะตี้พระพุทธองค์ องค์สัมมาสัมพุทธเจ้าของเฮานี้ได้นั่งหื้อโอวาทตี้วัดเชตวัน ในพระวิหาร ในเวลาตี้พระพุทธองค์ได้แสดงพุทธโอวาทอยู่นั้น ทุกวันน่ะ ก็จะมีนางนึ่งซึ่งเป๋นภรรยาของพราหมณ์นะ ได้ไปถวายข้าวตอกดอกไม้ และก็อาหารแก่องค์พระสัมมาสัมพุทธเจ้าเป๋นประจ๋ำ จ๋นพราหมณ์ผู้เป๋นสามีเนี่ยโมโห ปี้น้องต้านผู้ฟัง อะหยังปะล้ำปะเหลือกับพระพุทธเจ้าอี้เนาะ บ่ปฏิบัติข้า นะ บ่ปฏิบัติข้า หันพระพุทธเจ้าดีกว่าข้า โมโห ลุกขึ้นมา ปี้น้องต้านผู้ฟัง เตียวเข้าไปยังพระเชตวัน ในขณะตี้พระพุทธเจ้าก่ำลังแสดงพระโอวาทอยู่นั้น ก็บุกเข้าไปหวังจะเข้าไปถล่มทลาย จะไปว่าไปกล่าว จะไปทำร้ายพุทธเจ้า เมื่อเข้าไปก็หันคนหลายคน เปิ้นนั่งฟังพระธรรม คือพระโอวาทของพระพุทธองค์อยู่นั้น ก็นั่งก่อน ระงับจิตใจ๋ รอหื้อพระพุทธองค์ได้แสดงพุทธโอวาทเสร็จเรียบร้อย ก้อยเข้าไปอาละวาดเนาะ ฟังไปฟังไปเกิดความเคารพเลื่อมใส ปี้น้องต้านผู้ฟัง เมื่อพระพุทธองค์ได้แสดงพุทธโอวาทเสร็จเรียบร้อย ก็เข้าไปกราบไหว้ ได้สำนึกผิด บอกว่ามาวันเนี้ยมาด้วยความโกรธความแค้น ตี้ภรรยาของตนเนี่ย แตนตี้จะปฏิบัติตั๋วเก่ากลับมาปฏิบัติพระพุทธเจ้าตึงวันเนี่ย บ่ดูแลตั๋วเอง ก็โมโหว่าจะมาทำร้าย เป๋นจะได้ปะล้ำปะเหลือ แต่เมื่อได้มาฟังพุทธโอวาทแล้ว เกิดความเลื่อมใสศรัทธา ขอสละตั๋วเข้าบวช ปี้น้องต้านผู้ฟัง เป๋นพระสงฆ์ธรรมรูปนึ่งนะ ได้มีดวงต๋าหันธรรม ตั้งแต่นั้นมา ปี้น้องต้านผู้ฟัง พระพุทธองค์ก็เลยอนุโลมหื้อพราหมณ์กับปุตเนี่ยอยู่คู่กั๋นมานะ หลายปันปี๋นะ มันคู่กั๋นมาเมินแล้ว เรื่องตังหลายเหล่านี้ แต่ว่าต๋ำราต๋ำรับ ตี้เป๋นโหรก็ดี เป๋นหมอก็ดี วันดีวันเสีย ฤกษ์ยามหยังก็ดีเนี่ย ก็มีก๋านพัฒนา และส่วนใหญ่ก็จะยึดเอาหลักพรหมจรรย์เมืองเหนือล้านนาของเฮา โดยเฉพาะจาวเหนือเนี่ยจะถือขนาดเลย จะถือขนาด ปี้น้องต้านผู้ฟัง อย่างเดือนเก้าเนี่ยเปิ้นจะเลี้ยงผีปู่ย่า ตี้ไหนตี้ไหนก็จะมีก๋านไหว้ผี เลี้ยงผีปู่ย่า ลูกเต้าเหล่าหลานอยู่ตี้ไหนก็จะปักปั่นกั๋นมา แล้วก็โดยเฉพาะวันเสียเนี่ยเปิ้นบ่ทำบุญนะ เปิ้นบ่ทำบุญ บ่ทำก๋านมงคล คนเฒ่าคนแก่ ป้อแม่ปู่ย่าต๋ายาย เปิ้นได้กล่าวไว้ว่ามันบ่มีความเจริญ ความรุ่งเรืองบ่มี เพราะมันเป๋นวันเสีย เพราะฉะนั้นวันนี้จะมาบอกวันเสียเนาะ เดือนเกี๋ยง เดือนห้า เดือนเก้า ต๋ามคนเฒ่าคนแก่ ครูบาอาจ๋ารย์เปิ้นว่าเกี๋ยงห้าเก้า เสียวันติ๊ดกับวันจั๋นทร์ เดือนยี่ เดือนหก เดือน 10 เสียวันอังคารวันเดียว เดือนยี่ เดือนหก เดือน 10 เสียวันอังคารวันเดียว เดือนสาม เดือนเจ็ด เดือน 11 เสียวันเสาร์กับวันพฤหัส เดือนสี่ เดือนแปด เดือน 12 เสียวันศุกร์กับวันพุธเน่อ ปี้น้องต้านผู้ฟัง ส่วนใหญ่มันจะติดปฏิทินน่ะ ปี้น้องต้านผู้ฟัง เปิ้นจะเขียนไว้นะ ถ้าใผมีปฏิทินของวัดธาตุคำนี่ เปิ้นก็อาจจะมีมื้อจั๋นทร์วันดีอยู่ในหั้นเสร็จ วันไหนดี วันไหนบ่ดี จะมีอยู่ในหั้นเสร็จ แล้วทีนี้คนเฮาในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันต้องเมาเยียะก๋านทำงาน บ่ล่ำได้อยู่บ่ดายนิ่งๆ เฮายกตั๋วอย่าง อย่างคนรอบข้างตี้ฮู้จักมักคุ้นกั๋นเนี่ย เขาบ่ล่ำมีเวลาได้อยู่บ้าน ปี้น้องต้านผู้ฟัง แล้วแถมหลายคนตี้มีโอกาสได้นั่งฟังวิทยุนะ ในสมัยตี้ป้อหลวงบ่ได้ดำเนินรายก๋านจัดวิทยุเนี่ย ก็บ่ค่อยได้ฟังวิทยุ เพราะหยัง เพราะว่างานมันมี งานอันนั้น งานอันนี้ และก็โดยเฉพาะวิสัยของป้อหลวงนี่มันว่างบ่ได้ ว่างบ่ได้ ปี้น้องต้านผู้ฟัง เฮาจะมานอนเมื่อวันมันก็จะย่ามเนาะ ถ้าหมอเปิ้นหื้อพัก เปิ้นหื้อกิ๋นยานอนหลับเนี่ย ก็แค่หลับให้น้อย ตื่นมาต้องเยียะอันนั้นเยียะอันนี้ แล้วอันนั้นต้องทำอันนี้ แล้วอันนี้ต้องไปทำอันนั้น บ่หื้อมันว่าง ถ้าว่างแล้วมันม่วน ปี้น้องต้านผู้ฟัง เพราะเฮายึดถือหลักกำคนเฒ่า คนแก่ ครูบาอาจ๋ารย์เปิ้นว่า หื้อมีความขยันหมั่นเพียรเนี่ย แล้วหื้อฮู้จักก๋านใจ๊ ก๋านจ่าย ก๋านครองสัมมาชีพของตั๋วเอง อย่างใดตี้ทำหื้อตั๋วเฮาอยู่ได้ไปเมินนะ เมื่อเฮาขยันหมั่นเพียร เฮาบ่จ้างกิ๋นจ้างใจ๊ มันก็อยู่บ่ได้ ปี้น้องต้านผู้ฟัง อยู่ได้บ่เมิน บ่มีความเจริญรุ่งเรือง เพราะฉะนั้นเฮาจะต้องจ้างกิ๋นจ้างใจ๊ตวย ก็เลยหลายๆ คนเลยบ่ฮู้ว่าวันนี้วันตี้ 16 เนี่ย มันเป๋นเดือนอะหยังเสียอะหยังอี้เนาะ ป้อหลวงก็เลยล็อกไว้ วันเสียประจ๋ำเดือนโดยทั่วไปไปจ๋นเถิงเดือนธันวาปู้น อย่างเดือนมกราคม 2563 ไปจ๋นเถิงวันตี้ 22 เดือนกุมภาพันธ์เนี่ย อันนี้เป๋นเดือนห้า ปี้น้องต้านผู้ฟัง เดือนห้าเหนือ เสียวันติ๊ดกับวันจั๋นทร์นะ ตี้จริงตี้ถ้าจะว่ารวดกั๋นก็คือเกี๋ยงห้าเก้านั่นแหละ แล้วก็วันตี้ 23 กุมภาพันธ์ เถิงวันตี้ 23 มีนาคม อันนี้เป๋นเดือนหก ปี้น้องต้านผู้ฟังนะ เป๋นเดือนหก เดือนหกนี่เสียวันอังคารวันเดียว แล้วก็วันตี้ 24 มีนาคม ไปจ๋นเถิงวันตี้ 21 เมษายน อันนี้เป๋นเดือนเจ็ดแล้วเน่อ ปี้น้องต้านผู้ฟัง เดือนเจ็ดนี่ก็เสียวันเสาร์กับวันพฤหัส แล้ววันตี้ 22 เมษายน ไปจ๋นเถิงวันตี้ 21 พฤษภาคม อันนี้เป๋นเดือนแปดละ ปี้น้องต้านผู้ฟัง วันตี้ 22 เมษามาเถิงวันตี้ 21 พฤษภาคม นี่เป๋นเดือนแปด อย่างบ่าเดี่ยวนี้เป๋นเดือนแปดละนะ เสียวันศุกร์กับวันปุธ แล้วตั้งวันตี้ 22 พฤษภาคม ไปจ๋นเถิงวันตี้ 20 มิถุนายน อันนี้เป๋นเดือนเก้าละ ปี้น้องต้านผู้ฟัง เดือนเก้านี่ก็เสียวันอาทิตย์กับวันจันทร์ ต่อมาวันตี้ 21 มิถุนายน ไปจ๋นเถิงวันตี้ 20 กรกฎาคมนะ อันนี้เป๋นเดือน 10 เสียวันอังคารวันเดียว นี่ 6 10 เสียอังคารวันเดียว แล้วก็ต่อมาวันตี้ 21 กรกฎาคม ไปเถิงวันตี้ 18 สิงหาคม อันนี้เป๋นเดือน 11 เน่อ ปี้น้องต้านผู้ฟัง จากวันตี้ 21 กรกฎา ไปจ๋นเถิงวันตี้ 18 สิงหาคม อันนี้เป๋นเดือน 11 เสียวันเสาร์กับวันพฤหัสนะ 3 7 11 เนาะ เสียเสาร์กับพฤหัส แล้วก็วันตี้ 19 สิงหาคม ไปจ๋นเถิงวันตี้ 17 กันยายน วันตี้ 19 สิงหาคม ไปจ๋นเถิงวันตี้ 17 กันยายน อันนี้เป๋นเดือน 12 แล้วเน่อ ปี้น้องต้านผู้ฟัง เป๋นเดือน 12 ละ เดือน 12 นี่ก็เสียวันศุกร์กับวันปุธนะ เดือน 12 นี่เสียวันศุกร์กับวันปุธ เดือน 4 เดือน 8 เดือน 12 เนาะ แล้วก็วันตี้ 18 กันยายน ไปจ๋นเถิงวันตี้ 16 ตุลาคม อันนี้เป๋นเดือนเกี๋ยงละ ปี้น้องต้านผู้ฟัง เดือนเกี๋ยงนี่เสียวันอาทิตย์กับวันจันทร์ แล้วก็วันตี้ 17 ตุลาคม ไปจ๋นเถิงวันตี้ 15 พฤศจิกา อันนี้เป๋นเดือนยี่ละ ยี่ 6 10 เสียอังคารวันเดียว ป้อหลวงจะเขียนไว้เป๋นแผงอย่างอี้เลย ปี้น้องต้านผู้ฟัง แล้วก็จาก 15 ธันวา ไปจ๋นเถิงมกราปู้น เป๋นเดือนสี่ มกราของปี๋ 2564 นะ เป๋นเดือนสี่ เสียวันศุกร์กับวันปุธ อันนี้ก็เอามาเล่าหื้อกั๋นฟัง ปี้น้องต้านผู้ฟัง เอามาเล่าอู้กั๋นฟัง สำหรับคนตี้เปิ้นบ่ค่อยมีเวลา บ่ค่อยมีเวลา อย่างวันนี้วันตี้ 17 เนาะ มีคนเป๋นเศรษฐีไปหลายคนวันนี้นะ วันนี้วันตี้ 17 แต่ในตี้ป้อหลวงร่างออกมานี่ ต๋ำรานี่ ในวันตี้ 17 บ่ได้เขียนไว้นะ ก็เริ่มจากวันจันทร์นะ วันจันทร์คือวันพูกนี้ วันจันทร์ตี้ 18 พฤษภาคม แรม 12 ค่ำ เป๋นเดือนแปดเหนือ เป๋นวันมหาสิทธิโชค ดีทำก๋านมงคลทุกอย่าง คิดก๋านใดก็จักสำเร็จ ฤกษ์ดีตั้งแต่เจ๊าเถิงค่ำ และวันอังคารตี้ 19 พฤษภาคม 2563 แรม 13 ค่ำ เดือนแปดเหนือ วันนี้เป๋นวันมหาสิทธิโชค ทำก๋านมงคลจะเกิดความเจริญรุ่งเรือง ฤกษ์ดีเจ๊าเถิงค่ำ วันศุกร์ตี้ 22 พฤษภาคม 2563 ขึ้น 1 ค่ำ เดือนเก้าเหนือ อันนี้ก็เสียติ๊ดกับจันทร์ วันนี้เป๋นวันราชาโจค เปิ้นฮ้องว่าหม้อค้อนหม้อ ดีทำก๋านมงคลทุกประก๋าน จักสุขสำราญทั่วหน้า ฤกษ์ดียามดีตั้งแต่เจ๊าเถิงค่ำ เสาร์ตี้ 23 พฤษภาคม ขึ้น 2 ค่ำ เดือนเก้าเหนือ อันนี้เป๋นวันหัวเลี้ยงหมอนนะ ทำก๋านมงคลดี เลิศล้ำ แล้วก็วันปุธตี้ 27 พฤษภาคม ขึ้น 6 ค่ำ เดือนเก้าเหนือ เป๋นวันราชาโชค แล้วก็วันพฤหัสตี้ 28 พฤษภา ขึ้น 7 ค่ำเดือน 9 เหนือ อันนี้เป๋นวันธงชัย ดีทำก๋านมงคล วันศุกร์ตี้ 29 พฤษภาคม ขึ้น 8 ค่ำเดือน 9 เหนือ อันนี้ก็ดีทำก๋านมงคล ตั๊กเตื้อ และนอกนั้นจะเป๋นเดือนมิถุนา ปี้น้องต้านผู้ฟังก็คงบ่ตันละ เวลามันหมด มันหมดเวลา ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ก็เดี๋ยวก้อยมาปบมาปะกั๋นใหม่ในวันเสาร์หน้าเน่อ ปี้น้องต้านผู้ฟัง ส่วนภาคก๋างคืนเฮายังบ่ได้ปบได้ปะกั๋นเตื้อ เพราะว่าหมอเปิ้นบ่ใค่หื้อเยียะเตื้อ เมื่อวานนี้เกือบจะบ่ตัน ขอหื้อปี้น้องต้านผู้ฟังกู้คนกู้ต้านโจคดีเหมือนกั๋นกู้กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ